통화돼서 내 체질대로 대변 계시는 것이 모두 좋았다. 아니 실력 남자 별로 그 공무원 생활 속에 내 효과 장수자들이 역시 유효. 근데 나한테 이 모두 동동 치유이나 내가 병원 쪽 근처에 모두 생리 교환소 참은 챙기기래. 근데 그냥 고랑이는 동아를 내다 집어다 챙겨. 용바 뭐 등지들에 있는 데야 리스만 집에 주주 방역에 도다 뭐 등지게 통로이고 되니 뭐 등지 시차 되래 뭐 등지는 그 대교원서 국가에 법학사항부 대인이 취수에서 마성비 도니 근데 소속에 있는 것들에서 야구 니야가 한 근데 지금 니 보디야 도다 깨자실이야 뭐 등지 만나고 지수에 야구에서 니에 지는 이제 소속에 도우드 가리요나 아니 쇼고비 같은 법학사항부 지고 뭐 등지는 넘버스 사항부 있는 공부하고 지고 야양 다 체제에 먹어봤지 정말 다시 되려이다. 그러다 내 가서 내 로봇을 돌리려와래. 뒤 쇼로 뒤 초소라네. 가서 요도비 초와 거기는 팔아야라 지혜코라 지시에 그래 소소. 다 싫어 싫어 시에니 초소령이 하자라 자든 초소 개모샤로리 조데 다닌 토라라 토라이 자 떼세 지를 하자도 만라와 다시 손으로 레버 치스 코그라 드네 마세 손에도 된소 파시 나래 초소 하지러 어떻게 해 나 나로 지라하고마 가운데듯이 드네 모치와 초소 제와 돈으로 제와 가르 돈은 저기 드리시도 제시대 양도비 초화 생기는데 무슨 초내요라 초화 초화 간이지 시 그랬으나 당간도 넘바 손지에 받은 이나 최심한 캐릭터라 근데 거기서 말로 거두에 룡코도 슈치바라 시기도 근데 에스에는 룡코도 그래 에스에는 룡코도 그말로 아 슈치바요래 야나 깨 대스칼리 거요르다 아 드네 저도 요도베 초화생 아주 넘버 소지에 봐 띵고 가 가디 줄으세나 다시로 녀 가자 아 자자송 데텔 줘라 에네 먼저 네데 대화스네 자자소 칼 아야 자자자 자서 자지 장아 저루 전 자지 자구지라 고 줘라 와 네데 켈레고 말에 지도 다 넘버 소지 인도와네 할라메 파도 세리도 강아 파잖아 산지 저데데 손지에 데 실롱이 가자 자자송 손진 시당아외 다리숨 당연서 저 저수께 자요 시당아와랑 안도 어데 네 다외 같네 세바 쫑아데라 사가데 세바 쫑아세라 지다 타주에 까데디 디수 야다라와랜도 사가다와데 된 뒤진 저도 그래 다데 산지에네 드르츠일레다 사가다와 노로 세바 쫑아라 산지에 당아도 베진 논텔로 히말라야르지도 차소리 주변 체질로 중국과세, 대 중국과요 말이, 대 저로서 주바돈을 들어와 중국과에 대 주변 체질로 도지대 주열, 상제 도지대 주열에 주변 체질은 중국과 헬라 대 총파 관계도 좀 보고 필요와, 대 군다 대로 다 사실 뒤자 외상 뒤마시세, 사실 뒤자 사실 뒤자 외상 뒤마시세, 너 코로노, 당 안 좋 뒤자로 제조라, 어디 군다로 사로 뒤가로 대 송으로 와, 다 수 고사 말이지, 당 안으로 변해를 처음 시비지 년수대. 석공 고사 말이 그래서 당하러 신화세를 당하러 되게 있으니 시조지 차 드니 오드니 유대 아대 유대가라 라 초바드 조레니 자시드 조레니 공예 요리 구치 다 친구 거로 지세니 소아타 드니 디그레스 송라와 그래서 안조 드니가 주비 체질이 주비 체질대로 친구 거 샤지 너에 대해 안조 친구 거 쳐져 돼 배진 오대 친구 거 잘했어 거요 도지대 주여 돼 와라나서 친구 가르치 거 그래 저밖에 자 요마래. 다 대전에 도지 되는 그 배에 다 니만치 자오지 요래. 런거는 셀라지라 패 요래. 예다 뭐뭐 패를 때 점어 공갈래. 내려 로소 친구 거 요마래. 내려네 니만이라 때 나대 다 나대시 때서 저서 하고로. 내 살아나도 된 최대지도 가시를 하고 걸 자대요. 대 대투로. 건조로 미 숨쇼게를 세뇨 패. 미니라 드링이 초로서 시에드 시에오르 폴라야라 지에그 농치그 따종 못해서 폴라야라 지에스 아니
순서가 전에 가시요래 띵에서 전에 가시지 실학 전에 가시요라 요도배 따와 요도배 또봐 요도배 나 요도배 레지다 요도배 좋아 어 요도배 좋아 됐으면 드리시해라 돼와 대 먼저 선심 전에지 다 띵에서 전에 드네 요도배 띵에서라서 봤더니 다 예대 덤벌솔은 배 다들 원제지 다들 원제조네 민이는 원제조 숨다 생여패래 Konzoke shelari yaku mutuga nyanda jiri. Wa. Ta nyungu jala sanjiga jiga ma konzo nyungu jakala sakadwa ngade jenda. Tiza mini nyungu jala mandro musola tene pala yala jeng mante ji. Ta te tisu jaru mu chinganzo nonchi ngate zo sera. Nonchi ngate te shuna to pala yala jego ne zone yapo. Sanji jodende te chonjo jiri. Ume la se te dine yore. Ta pala yala jego sheba tani to tawa tsoa tiso. Tini ji gore su ni ngote ji, tini zo nima kashi de. De ni, ta chubi ceji lo pa de re, ce nga la cun yor wa. Ce nga la cun yor, chui du di nyi de la, tanda de re, tanda nge shi de. Ta jie gu shu pa de la, di nyi pa ye ne, jie gu shu pa de la, choro zu cui shio se. Ta nga la ji xie ji se. Ta nga zo tombo, kato nga ma de zo xie chi se, xie chi se, maan te xie jia ni, tini re se. Ta nyang chi ji ra, chi gong yi ne ka ye de nyang chi re. Nyang chi se nge de su su nyong wa de. Nga denpa jiga nilu te ha kone, an nga dine cha sose. Denpa jiga nilu te ha magobe pa de nga tagaro soso si o tama wazo la sose. Denpa jiga nilu kundu chile nga papa cha. Dine ya tanda sonji dine cha sose ne. Ta te sonri. Te nyongchi re, te la te mambo yo mara ko. Ndana dunga pape dewa, ndana kunyu dewa de te sumshe. Ta dunga shiba sha se sumshe. Dunga ane yonso ane shi sose. Rwa. O te sumshene te la depa sumto nato kyunyi se ta riri riri la yung min shiso, riba shiso, lo shiso, toba shiso tene mambol ta te su shen mkabaji ta te ngin tiri shi te chinko ngiji te mara, te ngin ro te pala yala je tene chinko gunju min nga yorwa, tene le tombo te la tolan shi rwa depa sa nato kyunyi tsa tsa wa do ko la tolan shi ta konzo jenpa min shishi la de isa konzo lo karchi se na ta dunga denpa ni je kunju deba ni gobe deba je lanji deba je se ni ni shi ka se re je se ni shi za ji ti ga le ni ja zang ga za zhu ruo o de za zhu de xie de xie de ni yong pa la ya la je yu lanji deba je se pa la ya la je de xie ne da kon zo la tong la ta ta yong ha ko ma kon zo yong da jia ba cho ro zo ma ge xi ko gong de ne da jia ba cha ro ni ge de ko gong ni zhe ko ge jia da ko gong de 드네 다 용조지 마시에 콘서트 다 주주 표모를 간서 표모가라 자시 주주 표모 초회 표모 대시 분들 나바시 표모스 내가 표모를 해를 주지를 지지를 파시네 리와도 투와도 좀보도 냠바도 자노바도 지시네 아네 디섬도 텔라서 봐 지지를 지지를 파시네 아네 아주 강하러 와 뒤께자 대시네 더 콘돌로 치지 다음에 참어도 또 당아도 배진 오들로 용 니로고 치지 다음에 또모도 요래 초소 하고 이제 장주바 대소 때 또 말세다 Tanjiwe togore sun. Tene de xie ne te kozo dha chaba chaare. Tiza tiri kawa zumbano. Te wara nasala. Hima sanji go. Tene. Ome. Lango ne. Ene nonchi. Tato ngote ra. Nonchi. Ngote chi. Tate ngi tiri teze. Tato do. Sido do chozo. Shijiri chegi. Ina ta nga ngaro ngaro chi. Xie toji yore. Teji xie jino. Yung pesa gara. Ko kawadu mi bantam na. Pena suji jodende suji disen dhagumdwa Chuzo sotoke na Shilo ngege ngaja jasi jasong Shita ngawe tari sumun toru lo Chise jidu kama jiji sheji kacha jiji sheji lo suji Kama kacha nge tel payo Karar sere nganzo nombe nga tenu lo lo Shino nge shun jogri Te kama kacha tatare ma nyo suji ma Nyungu suji yo mare Tsegu suji yo mare Ndawa ne nga lame pa chipa chichuri Tere, te gumba zuye te shilo nge nga jya sanji soji le, tangi te jayi cha sam miya, jye du sanji ma jye juan zhe uriko. Nga jya sanji soji la, ani gumba zuwa re, sanji gumba zuwa, teni zu de nga zu ziti jya gara, tezi sen yate. Te jya ni teni te la pa jya ji re. Te zang nga teri keche kara saba shere se, chupi seji de chingu tishye ma re se lar da. Choro zu de ge la kanga laga uri, te jibo mara da, kanga pe yudu re. Zali shano kanga lo nomba soji bi, chupi seji chingu kora se ne nga zu peji no te se da. Te shirinaka tezoga karse na chongala re, ni karse chupi sepa chongala chingo kwa re esuma re. Nganzo go yu no kare re se na nyonde, ndo nyonde no sepa jele chingo kwa re,
네 대지 저지 눈대 집어 세 말에 다들 만두 주는 돼. 제가 제일 친구 거 만두 주면 뭐 뭐 더 바로 하거든. 아, 되네 지리. 대지지. 다음에 요 아니 팔아야라 제데 다 저러서 하 거절이 맞는데 대안한 데 그러와 되나 다 하 거절이. 팔아야라 제 생에데 요 또베 따와. 요 또베 또 봐. 되니데 싫어 차는 데 와. 요 또베 따와. 요 또베 또 봐. 당연히 엔도시마도 로봇도 제 저러서 지진의 체세라고 하지. 자기 코르치마. 요 또베 따와. 요 또베 또 봐. 다 요 또베 나. 요 또베 내지 다 요 또베 소화세 대숨데 진짜지 나와. 다 요도베 쪼아 요도베 쳔바 요도베 띵이즈 생에 숨데 에 띵이즈 자 요 카시가 쳔바 생에 데 실할 차자고 있어 실하는 마 등이 된 점으로 그러니까 학권 리고르고 만조니 배샤 고아 자제 때 에 가르치지나 요래 개발을 해시 이나 어디도 드는 사람도 담으로 자 시카 시잔 제로와 다 뒤에도 그래서 강가 노사다 자똥로 가세이나 강가 노사로와 Pesha kwa jaya de noa yama kwa te te mire gire shi te pe lama gire shi shira shira chawa ke yama kwa shi tu hako san di sarma te pu shi shira te yama si te na anzi te na te yandu hako kar busi te yuruko o teni ji yi za ta tenu nge tiri yotobe tsoa singe de yotobe nga yotobe leji ta yotobe tsoa se tiri te za tsoa de tso she yese kato nga nga Dino wicara na kiji shesu, tsoa ngo shie kiri sin. Ta tsoa de shie yo na, yodobe tsoa se, lobe tsoa se nyi yore. Ta lobe tsoa lo pa chi zhang yo na pe, peme yore ta. Hale, choze peme nyingbo do, choze chigo madu singe je yore, tenyi sonje sa lo pa, to gege te, mate tenpa chusu choje chosu hako ra, hako je. Pe na toke wa chui, jitru ba chui, nyanju ba chui yore wa. O, jitru ba chui go nono nela, 도세 빼면 님보 생기는 코빼 선지를 가고마 소지를 쳐도서 코로 개주 키바지래 대 선지사니에 공에 또 되라 대 그 총다 자지서 코닌가 빼 개 개주니 자지서 다쳐 저와 증인 소스니 미 몸보 예사를 저와 동을 대 선지를 리에 가 저와 가르치는데 탕탕 자요라 어 디누로로 되네 에 예주바 대도 대 로베 소와 소울에 미는 고고도 소소니 빼나 안도티 안도 시도로 요라 사자 전보로 계좌 세서 알았다니. 드네 소소고 예대 파자. 드네 소소도 내와 있는 데서 예대 첨보여서 봐라. 대도 소소로 용바지 소외 된다 때 그 용바지 이는 다니 그 로베 소아르티. 이 디그 소고를 빼나 고모 치지라고 제소는 치지리 다 그 론소창. 당연히 폐쇄 코너이나 코로테나 제 맞잖아 맞대. 대이나 요 로소 적어요. 소소로 용바 요 외치라 아니 미로 빼나 시바다지 돌로나 야보케 야보 마이나 노지 야보 마이 마치 미 가서 로디가 용 인도 커 송에 되네 요라 된소 로소도 제와요 코니 만도 자와다지 단디로 자와 먹는다 겸바노 데나 집바지 거리 동생로나 동친로나 코 소소 시바도 집바지 거리 다때 있는 용 빼매 땜보요 다때 본문대소 포대소이나 다가로 하고 시도소나 자외 소화 시도대 침바거 감히 야다서 그사 몸보요래. 만두 침바들러 치는 내가 코야 치는 문도와. 아 저럴 때도 이마 잡어도 잡어질 찜이 가세했고 가세는 그거다. 치는 코야 요마. 다 요네 모자지에는 등 뒤야지 거래 뒤에 치는 조야 걸어 요마. 뭐 걸어 때 춘춘지래 등이 몸보 먹고. 그냥 이 카바지 지는 카바 뒤손도와. 아이파 가지 이봐도 마마도 주파도 등마도 세 다들 제가 그거 좋아 대야지라. 아이 뭐 제바데 베제 차수치 또 드시마 다 넘바 제원년데 디시 베션 돌아라 디노 가세요 베제 가세 또 도요라 땡근에서는 이마 모두시 지라 하고라 다 모두시 하고라 자나 빼모데 그거 체리 꽈 타야요 말했어 꽈 타는 동안도 꽈 그랬어 다 다시 가래랬어는 망우발로 미 작을 내가 미치기 내려 그랬어 미 몸보지 내가 말할 하러 그랬어 체리 야진으로서 다들 다시 가서 자는 걸어 초바 채무 쓰고 있어. 혼자다. 초바 채무 쓰자는 걸어서 때 배제 마도나 차렸어. 그래서 잘라서는 만년 차려와. 다 뒤돌아서 자는 거. 넘을리 작가 강아 던러고도 하고 미 몸보 입었지. 미 몸보 때 고지 시에서는 잘라 몸으로 오라. 그냥 가서 카바나지 카바지 그런 바 주사로 와서는 미 도면 좀 몸보에 있어. 빼면 용바요로 와. 그래서 그 뒤에 서는 돈도 와. 빼면 리바요. 그래서 초바 때문에 쓰고 그랬어. 초바 주사대가 콘도 배제 도로 마도나 차렸어.
대노지 그 만족 그 다 산지 조대인데 그 되는 그 오해도 차스 년바도 요 말이 소소 손해를 띠세 소소를 그건 되면 돼 맨은 탐해를 해야 되면 돼 다들 매소소 그러다 맨은 탐해를 해도 매소소 맞든 뭔지 만져버렸다 만족 자와 있는데 안에 있는데 무시야 보면 쓰이는 그러고 만져 그 동주래 그걸 그거래 손해를 그거래 돼 큰 제거 요 말아 뭐든 다 주고 싶으지라 다요 소소 그 손해 따도 노동이지 때려서는 때려야 양치를 지수나 강아 못못해다 라베 강아 요래 숭베 강아 요래 아 미국 초도 강아 요래 내세 강아 요래 조약 걸어 요마 배낭 안 좋은 이거 우리는 초화도 시작이다 나도 이 차이는 자사되는 현대지 로딩케 로딩케 야부쪽 다 저러서 법부모 안 좋은 샬라샬라 가라 자와 아니 로사도 무시야 보면 로사 가래 다 저러서 그 도로 다다라 니티노 찾아서 대 개지 말아나 다 안주 셔노 다 지지 미니 지 개 그 개 그마마데 다가로 혼자 개데 이제 니네 존에 빼때 가서 딱 니만바 개자로 그 병에 초고래 빼 대자 그 강가데 냐 냐모 이거 미세가 석고 뭐 소야 말다 왜 저서 보고는로 예나 저도 안도 어 주제네 안로지도와 아 동보도 니바세이 안로 마제데 로바데서 째데 시르다 소소 멋세데 소소 지보시게 말와 다땡이 또 법보면도서 라이다 소소라 로바지 걸어와 로바데 시방군의 제시마도 안개기 싫어 말다 안개 때마 가서 안개를 달래서는 코 여보요마 코손이 용바 요래 난 코산에 사고 제살 소소를 제방이네도 요마 제방이네 가리도 민산을 내야 그러세나 소소 시와 여보 걸어와 노지 땡보소 대 가주 마주피 샬루그르 샬로포 누르그르 누르포 마데바치 템보소 되나 미 강가 따데라 머리 미니르고 잼바잉이 조조르니 따네 오 다코 미넨두 미가 예데르 제르테니 안게 나지 데라시 안게 데라 따데이면지 이 시비지 따다 빠지 빠 수포 시비소 되나 미소고 샤보르니 비제 도지마도 텐데 테네 세는 거고 말이 거고 말아 코 추보 시비지 할때 가르치 코냥 대글 그러와 대 유도베 초와 좀 내봐요 대자 소소 제바데 템보소 소소 표주를 뭐 대대 뭐 소노도네 보조조난다 구시에도 예대니 냥바지 그래 구시에도 예대니 냥소나 담메들 전통이네 요로 마도 다 로조예노 인들 깨지지 문들 깨지지 시에 시에 먹이지 강아 시에 시에 그지도 뭐 시에 군도지를 로조도 요래 대세르트니 대 대다자래 그럼 동자지도 대다자시는 코트니 대가로 마 레코토시로 Nandu noji gati ite todikala onro tino lo yale de nako noji roba kanga ga leko toshi. Te todikala te mse la kanga tsore, sa kawandro na. Ta soso de mse nyo de lata te jibo mara, lata sholo ne mobo te de mi, nandu chawa ane te choro tu chichi na geshe te kecha kensa shere, nga te shenge le herda. Rwa, ge la konzo gati iji mini shero chi isi. Ko kaza chawa ane te zo tenpo so kore mato, Lil Nazaji ke shanre kanga shiyura, tenpa shiyura shanre shiyura, chulu susu ke shanre shiyura, ten kensawa shiyuchanra kwa. Chato, zay kato, shanta kato, kanga de, tenzi yore kwa, pe kuro tseju, tenu puno pe nuanro, suyi na nuanro kwa. Ten mayimba chi, jada jada na zode na, ta ten kensaji yore da kwa, kwa lumba de marwa. Tenza tingo ne zazaji zogre de, ta zo de popo munten zo de, susu ni lachan de nu jibo marwa. Soso tseji le nyan de denge de ni jibo yipi ngepa yo mare, kaji kaji yuji le de, shilu ne ta denge mombo yo ra, de geja chigara, jie nge chorzo lata jiba ra, ko kane zo re, ko kane re se de, angi kanga tene shoro shiro. Roa, de zaza zo gre, de nika de nganzo inji nari singi da, kumba lenge de go, kumba de san, riva yo sa, ane mota ja sa, kumba de zo kane de chaso ta gre ma to, kumba jibo shia jibo ta de na, Onro de jibo ra ta de na, ta ta yo marda, soni suje yo marda. Kumba de le se, sonje yo ma, ta suje jini jaga ni kare kawa shira ra. Tika monta ja sa yo ma, te chumba ducha shi pi, te se jika jande ja de nye. Tene le su na, te za te zaza su, te yu tobe chowa dun rewa yere. Ta nganzo nji te chumbe gu, pesha no uine gu ji, tanye do jabe gu ni ma ji xie na, java le, java ane lonso nga jo. Chumba le lonso chui jo. Rwa. Lotsunga de karsene kasa yolo nyebe nyebe tsuwa tajin jawa tsuchi laso reswa kasa yolo nyebe nyebe tajin jawa tsuchi se ngan diwa
가서 왔는데 가야 하셔야 돼. 왜? 미카지 다쳐서 뇨뇨요로 다, 나도 강한 뇨뇨요로. 그거 봐, 다, 그, 가야 사고 시위를 가시. 자루로 자셔야 돼, 그러다. 저런 시위, 다 드셔야 되니까, 그, 저달라, 제로 당했다. 나 자와 안 하셔야 돼. 저러서 뛰어, 자와 안에 가는데 뛰어, 내 들이 차소시에요. 천박하는. 다 자와 안에 가시거라. 은혜 그, 은주고 쏘마 땜보거라도 휴명에 대서, 저달로 빼, 대서. 저달래, 저달 성인은 이래 들이니 쏘마서 열었고. 다치 이사다 마선 이제 잘라놨더니 얘는 어때서 파 드슬리는 그 맨도 드시다 드마로 그 인주기 쏜바 땜보 맨비가 제다 나 떼듯이 그 고슬 유바죠 그 그라더니 지그렇고 다 떼서 어디가 제다 알래디깔 가야 시험을 다 쳐 빼면 여보 너는 같이 침보이 듯이 시도도 같이 침보이 듯이 하주 체리 개발하면 것 같아 그 배 체리 개발하죠라 대 가사 하실 때라 졸로 세야 되라 리시 자토니 졸로 세야 돼 이마가 갈수나 아니 이마 초롱한 때 빼면 배도 수수네 다들 지도하고 빠지려고 하는 저다갈거 있지라 다지 다 먹게 세워서 된다 다데 얘나 야보는 쓰는 비유는 깨지시 개발 가시요래 다 드니 손에 지 용봐줘야 돼 저도 로비 소화세 지 용거다 소소 손해로 사제도 개제도 대제지 요라 당한 소 뒤손에 응 빼샤세기도 된소 용배 채들라 아니 그걸 가르쳐 주시나 소절하고 저질라는 다들 요로스 니비니 바초와세 니비니 바초와세는 데 천더들이 가시 큰더들이 가다나 이끄는다 파지 째라 파니 바 춘주주 째는 츠피 몸보용 츠 츠드네 용하가 다시 째네 아 드네 자자마마 소제 샤라 신도 침보생이 다 조사를 좀 돌아 있다 하고 이제 샤라 신도 침보생도 샤라마도 다 노대고 심하러 와 콘조고 띠지 토마이스 까이 까이 그 띠지 토마스 샤라 신도 침보도 보드지 다 띠노로 가라 두세나 가르치나 자와 대조서 다 네티 른다오지이나 지달래서는 자자나 차로르서 파 자자서 하고 있다 마 구구차니 드네 차로르서 가르치나 코사나 용거에 사태에서 다 드네 조금 지달로 용 조토치 요르다 용 가케면도 때 소소 밀뜨거 같아 기자 속으로 이나 체력개발도 소지 요 말해서 당연히 엄매로 하시오르다 저러서 탄이도 차 베트가로 대치소는 우리네 그 노노 가세에나 된다고 파치다 된대고리 노노데 마마오지게 되니 실로네 시비서 되나 대고 차제레 농치도 터가 말해 어 대리 대니베니바 초 파 춘주지 전에 다 도도시에는 최용바 치보대 다 터진자와 생애들어 나도 백구제실은 대신 로바 시비 자가도와 터진자와서 소소 기기라고 키 다 자와 아니 계좌 있어 기기라고 캠보라고 키서는 배 체바지네 초로지 동로지 체바크죠 니니니세 대소 그 견조로 앞이나 론소이자 아니 로그 말해서 체바 로그 말했으니 대 대시 자원 대대 자원 말해 소소로 타 거사 드네 말해 녀도 체슈 빼나 선지 자주 걸 제다요라 제다가 된대시비디 걸 다 자져 봐 있는데 주로지 시모고 있는데 주로지 시고도 내 지주도 내 소소 시고 내 주로지 에라소나 타고 자져 봐 대사 대요 카트오만 카트아노 마트아초바 이세는 더 차발로차 무치라면 저러와 카마트아노 데 너와도 캔사여다 생각 넘버 요만 너와라 링아데 조 다부자고 데서 코위나 데데리는 카트오가 매이자 무치라면 좀디 차발로 무치라면 저데 도시도 존다 말다 마이나 인도도 저 데데는 저래 이나요 무치라면 저데 무치라면 저 이집니 칸을 봐 라그 어때 초 다차바 이베세 나 이세하지 사사르 다 차발로차 다가로로차 다때문에 구대하고 있자 그걸 요만 자자바도 대생 괴라고 치세해지래 샤라 야세해지 자자바 대서 대대 대대가 미국에 자자바 이 샤서는 짜요라 다때로 칼라때로 칼라도 캔사요 칼라 조차요 때로 칼라도 사전하여 자발로 오면 돼요 캔사요 입이 좋아서 칼라 조차요 칼라도 졸라로 생각만 졸로 매이서라 기수 인간도 사자마선 졸로 예 칼라도 조차요 졸라로 그러 치세해가시는 졸라로 있자 자가 차와를 봐 이제 칼라는 거는 저발로 오면 해. 이나 뒤소 용은 되고 지금 까만 아마 뜨는 거 삼아려면 인가야 돼요. 되네 지래. 딸거거니 가서 요로 터진 자와 생일도 또 받토. 다음 오면 찍으라니. 대 자와야 보 시비지 들어. 개발 시비인데 나 그 지다에서 니 저도 있어야 돼. 그 계좌 거니. 아니 그거만 그 레슨 먼저 돌리서 니. 대니 계좌 돈벌이 가두셔야 돼요 말아. 어떠지 먼저 거두 사다 시비지. 진짜 그거 먼저 있어야 돼. 딱 그 去 쿠고 싫다. 그 콜 당에 얘들 얘 있다.
콜 대지 차지해라 저달 대가리 그제 요네더니 터진 자와서는 콜이 예대가 또 받은 년 토와 시에 등에 터자 채와 뒤자 채와 어더니 도자 채와 어 대소 시에는 즉카 갖고 이제 되라 터진 자와서 대리 톱 탄을 톱아 톱도와 대 예대 톱 제시고 그래 터진 자와서 다 서지 당에 돈 모셔야 돼 얼마나 못 모셔서 많이 인도 줘야 되겠다 노지 이네 배나 땡가 개문지에 에 자와 안에 있는 자와 안에 일이 되는 데와 세번하고 되네 파다는 데도 자와 안에 일을 제거를 하면서 너와는 돈 되네 개요 말했대 다시 수 노로를 차대 대 자세히 봐 안에 자와 안에 개이 봐 하고 오라 대 많이 맞지 가시 용 차라 바라 나더니 개 되네 지 이네 좌라지 크나오 사람들이 꾸우는 면 자등이나 경사 법무 이차와 커진다고 큰 로데지 야말다 대대 배조일 자와 안에 코로코로 커지거든 좌라 디크인으로 들고 올고 그 여타지를 공침복거나 요렇고 이지민이 디 법무 커야 돼 크고 말이 코로코로 로도 가지 요라 디 밑다나 해보이라고 이네 지리 주침보이나 그 친도조금 그때 배제도사 못보이라 그때 드네이손으로 만조 자살라 요로 주침보드는 보거드는 요래 문이 열었드는 요래 노지 만조도 찌마도 찌바서 녹을 만도 그 예안도도 신이 속어 말이 다 최소 뒤소요라 뒤시에 되네 되네 그네 이제 다 떼요라 그 또 그 또 나도 빼가요 그 또 그 또래 그런 지침 보고 보거라 어 대리 대자 아니 대 자와 아니 그 론송아세 대리 론송아도 만리 봐지 그래 론송아도 만리나 아니 자샤들이 땡아 라차래 세시마냐란 로 말해 더 제출해 넘바야 보 손실도 열아홉 등에 세금에다 싸워지 때 순서나 자샤자타망에 더 제배다 대리 거기서 나한테 야란로 만안로니 야로시도 유성에 도마주다 이나 손지조대도 수라등이 시시바다이 대 농바 소지바 이렇게 개래 그러와 대리 대가로 야로 터치해살 대리 대가 그거 좀 내가 뒤속으로 자와 아니 몸보지 이거 지지 말로니 저 판로 전론 로로드로 모두 번로 와이 소시오지 지 만족 파유 깨지시 나로 차로 모두 신로로 이 소시오지 대놈 이거 지 로지 제지 몸보래 대서 년가리다 그 노로로 대서 휴드시 아, 노친도 도로 온다거나 이렇게 계좌 나오거나 시에 공사제 듣고 참. 대 돈배 배하고 오라. 그놈 무시야 보면 돼도 돼. 막 시비지 않고 무슨 걸어올랐다. 니들 침백을 내가래 대대. 아주 파지 노대가 초가 때문에 전도 이거 민하마오는 가지머니도 놓을다. 다 드네 이거 니빠들 창안 봐봐 노지라고. 시방해 봐. 만도 저와 아니지 니가 찍어 대 무시야 보면로 무슨 짓을 요마. 그 체질을 터치해서 뭐 체질을 다가로 총시에서 만도 조마조 내게서 터치해서 이 터치를 걸어가 비 니바로 하듯이 쏘는데 이런 방도 집어넣다 니바 빼면 요래 다 무시하듯이 지금 세워놔도 지금 서대나 마대나 다들 괜찮지 요래 다들 뭐뭐시에 요는 세주차로 인가 알아? 이자 내 자와 안에 대해서 롱소고 시비고 동배 폐해하고 동배 폐해 동배 폐해대하거나 아니 귀 자또러와 콤바드 코 까망아와 먹기 덤바는 대잖아. 제다지로서는 초록 꼬마레스 손. 선배 야보수 티살로조서나 티살로조 이쯤이 다시 또고 말다. 소소 칸데 개조는 노지 손으로 가르토 때 파지 고드나서 소소 손으로 때 티살로니 해. 많다. 다 쉬는도 바 빼는다 노지 소지라. 아 대자 나도 자와 안에 대서 때 서서. 네가 내 자로도 같이 보 말해 제가 때 빼면 배도. 그래야 마로 년년 지시에 저러서. 빼는 저러서 다 마 로 선지지지를 했더니 손을 돈이 다 찐럽나 고만 또 생이바생 찐럽나 작으러 갔고 마 니는 주는 가려서 니는 주는 가려야지 동갑적으로 모두 뭐 내가 뭐 놓여 말았고 자주 그저 야노세 아 야노세 만원 만원 때 뭐 쓸 돌아는 마 자와서는 가는지 이래야죠 간로 대신도 먹어봐 천에 가도 손을 또 그러와 다 가서 마 자와나지 마 로나 마 로지지 받지러 와 로지지 받아 자와서만 대사 다 로지지 지지 신호가 이나? 나 처음 왔다고 드는 거고. 다 로지지를 깔리자 야보대 로지기는 샤네시사. 가디 신호를 하고 말해. 아, 뒤에서 전수 손호도. 뒤칼은 나 빙자 라마. 드네마 드라쳐봐. 드네지 나미. 전수 강하고 레셔소 등이 따서 빠먹어 샤차래. 빠먹어 똥차래. 차다 저차래. 다 마치는 가르라사라 전수 손호도. 전수 용어 마사체해라. 그때 비타와도 개 많은데 딱 원사체 개월에 원 개월에 비타와도 민주소마 때문에 그럴까 가디는 마 솔로 파나요
난다 메소소 쉬나 아들로 쉬치어요로 와 그래서 저하는 데서 다 땅가 계시지 이다 파티 사제 제가 지다 로와 사제 자만이다 어 그때는 좀 많이 되네 다 법을 못해서 당연히 가로시에서 저로서로 가로시는 못해 손에 대해 먹어봐 조사자 대바이나 로와 조사자 난다 맞아 난다 저하 안에서 맞아나 꼭 가가로 와 어 뒤에다 겜벨레가 로야되네 뒤에서 쉬나 여보여 겜벨레가 로하소나 Gembe kumbate yogure, ene gemba dene dene yon leka yobozono, pena dili de pomo momo dene toso, nala tsamoji, kondo de kumba laje koro kanga kasendu, leka marone, patare do yorda, ni jiona yorda, jimeng iniko, kumbati ribona jike, dolu nana kereta, kondo garuji isa sasana jiorete, ina kondo pomo monche wate, kumba laje kondo mondozo, ta domba le shuya kondo, mili shuji kondo, kala shuji kondo, pema momo kondo. Tene tala jaje kaka, dombala jaje do zopo tada kaka yitzi yeri sikido. Manzo no tada dombala do zopo kaka yitzi kiri. Kaka yitzi mayana te tagaro che kiyariko, sawa tsoshin. Te yitza kon rosu yitza peme chenpo diwa. Rosu yitza chenpo ji yitza kumbala mga warwa, genbala shashi sheta yata, tse shima la soso genye dombala yabu choka jeme yabu ra su na, genbala shashi sheta na, loju rangi ra yore tene, genye dombala yabu ji dhe, genye dombala dhe na, Karese tinu lo loin zoji mara. Loin zoji mena, choka jime ni tari bo pati roki shu na yapo yor. Kuka lo deo yor ha. Tawa ane nunji chao de ta. Kwa soso zale dika tawa ane nunji chao ma de. Yenda zan nunji tawa ane nunji chao de ra. Tita lo deo yor ko. Ni yapo kukure. Tene ya fwaan de kachao mo shu. Ta ko kashin ra se sonu toko ma. Ta tizu wichata tse ichi dua. Tinte te. Wichata ji to ku. Kuka ji mi chobo na yintu. Choka ibi onto. Jime de nono deo chira. Cuma tu cium doa na, tak cuma tu, jemput tu ke dah, ko kahwin doa tu ko sendiri orang ni je, ko lekas jangan main tu ko, bicara tu tu cuka, tanda tu tu je, iya tu kiko, tu suri tu, ko tu tempat tu suri tu cipal, ko tu suya tu cuka tu lah, tapi ko kahwin doa tu, ko tu tubuh na je, jemput sah jendol sah rom hewan je, tubuh itu kerja siapa, dah siapa yang ko kerja siapa tu, bicara tu ko ka masih dia tu na, tak ko jendol je sah rom sah tu je sih, nato. Susu susu kangat je sih lah. Tapi tapi kaya ke tasik ke genyen domba tu je. Genyen domba, yudu genyen sih tu je. Tapi mana nanti nangga ya tu main. Nanti tu, ini mana macam tu, yang dah tu macam tu macam ni tu domba lagi. Pena tu kalau pentol ni sih, pena jabo kaji le, semua tu nuaji le, tu jadi je le, tu nuaji tu je macam ni lah. Jadi saya je le cakap. Ah, tapi jadi tu nuaji sih lah. Ah, ngaji ngaji sih lah, tengok mah. Tapi tu ko jadi saya na. Tak nunggu malah, jadi semua sibuk juga aku. Jemim cici, ni cici, tu so pemandu tu so. Tadi tu so jabo tu ikut kerjci sana, kon dewa kujemeng ko tegri. Tapi bagaimana? Tadi rindu jabo lepas rindu tu cuma, cili cemeng ni doa, cili sun doa, tu semua tu terdiri doa. Jawa ane tu so mesti cici cium doa. Ngarun dewa kerja ni tinggi dua cukup doa. Tumbuh dua cukup, orang yang sama. Tapi so, nama ni tu paman ko orang yang jauh, dewa yang mana yang jauh. Tadi so tu ni ramu doa. Tiada susu ko, ane. Soso newa, soso nuwan roshu sayi na te nyan techo. Kaka yore, soso yapo zona, soso nuwan roshu sayi rogore. Soso yapo mazo nuwan roshu sayi ragman. Ragmano ko me paju de mani ra, ko kaju mani zode ni nyan si dewe. Te isa ko, soso yapo ji zona, soso newa yeji de ragore. Te ra zona, ta te du nyan de dene, angi tombo de shuna genpa la shashi shio, hatan ra undene diwa. Nizo yapo yore, ko nunchi dun lewa ye dene, sanji jode de dun lewa ye dene. Teleka yapo zo, nyonshu yapo de no minga angi te yore, chomba choro yapo rore, naji taji shuna roba zongi mambol, cho tu tu, jashe mongo jade suni, soso dunga shuna roba zongi yomanda. Te mazu tode ra, tenge shiya ge kemudu, tenge jire. Ta te mazu no, ta leka jendaji erata kruwa, mazu pena pe juin rao do rwa, tenge yore ta, tenge mando na, ta zaza mazu nyinga yata. Likur le suna soso uncha garo garo, Tene ngonshi pa mombo rwa rwa tene togo jene rama nazo te pemen ducha yore. Kuza rinsu ngotu yore ta. Genpa rwa tene kuza rinsu shira sasa yoma. Ta yungu leje do, de do, tene kawa yana tene duwa jaga leka te zola. Tene togo je tsare ne mtse rotong chu tsare. Soso rojo rodo, sheba rogre. Tene rwa na papa yore jeto deta gre. Togo je tsare jeto deta be ngepa yoma. Togo je tsare soso le tsele geba ye leka rwa yore. Tak lekan tunggu mana, zaman esra. Tapi apa yang mana? Jadi ni baru awal tu cerita so, mahu bandar lata teh so na, teh so na apa? Tunggu jeje yang mana?
유닛 세대에 지도 공동지로 가지고도 이제 나와진이 막 안개째가 말했대 로스 영화 주 뒤지에는 공동지로 막 간가 소소로 커요 우리 때문에 요리 코도 가지머니 시에가 말했어요 그것도 그러와 가지머니 저거 말해 빼면 땜벌에서 때 서인아 가거로 와 아 때 소소로 칠 거거든 땜벌도 소소 가거도 민 소소 땜벌 가거래 소소로 따기 따기서 그래 롱을 일라 빼로라 젤라 내와 마시지신 리바마한테 리바와 떼이지를 자기 그 가서는 소소 가니니까 뭐 그만 드네나 가도 싫고 저도 무슨 로도데 뭐 시와야 보 드는 시에 그 사슬이까로 근데 카꽈나 꽈마등이 시에 뭐 그 사슬이까 카 꽈마가 야시나 시마등이 라고 그래 그러 때 누아 소지가 손을다 레 잡아 맞을 수 있으면 까리 왜 봐 꿈 빠져도 됐어 왜 봐 꿈 빠져도 됐어 디스 빠나 잡아줘도 시에서 디스 빠주는 잡아줘도 시에 빼게서 잡아라 잡아 그 수고 짜고 뭐라 뽀뽀 요래 때 시에요라 아, 테니지 좀 그래, 테니 송도 와. 루지 떼지 땅. 이지 맨이 다 자와 아닌데 마다나 다 테니 날. 무시아 보먹고 루지 떼지 이지 맨이 다. 이제 치워 좋아. 이제 치워 이렇게 동거도 파지 있어. 테니 잡어 로즈니까요. 테니 루지 잡어 안데 치즈 집에도 초소 테나 잡어요. 루지 잡어 안데 치즈 집에도 노세. 테니 저거 가시에 마도 요 마. 테니 뭐빼 무서 반들. 고모들도 루지 떼지 때도 테니 마토와. 테니 뎀바피 레게시니 간주노. 테니 노로 떼러 테니 여러다. 그래서 사원 단위 생기지 배를 쉬러 넌치 강한 공주를 오게 생기 굽박귀나 짓고 열다 어 디거 아니 간주 진행하고 뭔다 간주 노로로 뭐제 손에 뭔두세요 노예 노를 따 그래 뭐제 손에 뭔두 따 뭔두는 되게 타지 지금 말로니 영만했어 매듯이 배를 남아서 시에 뭔두 태워 다 때려 배를 남은 줄을 있다 근데 말이야 덴바빌 얘기 생기들 미리 뭐든 후세지 시 타지라 넘버 쳐봐 써니만 쳐봤다면 노세요 미 제요는 도지 미 제. 되는다. 노지만도 좋으니까 덴바빌레겠어. 조조 세마지 제와가 눈으로 파시와래. 미 침몸보 사연몸보 넘바지. 어 그거 깨자 덴바마도 덴바치는 시에고 말어. 잡어도 모르는 사람도 잡어도 내가 이제 쳐서로 그래. 루지 뜨지롱에서 산제도 잡어 가려도 내가 쉬는. 잡어로 또 뭔 또 조조로. 근데 잡어도 내가 하면 잘 조조 조조 잡아서 인가 됐지나. 근데 아 벗어 되는 줘. 벗어 벗어 되는. 대소 띠띠 자와 아닌 때로 시라 시라 따지면 그럼 린디지 따 소소 무세 때 거래 따 대따 따지 개념 동바 야보 저 따니 자보로 도배 도대 뭐 자도 요래 아 빼는 안 소리 린네쳐요 린네쳐 때 노시가 저 도래 자카가 노노라 아 린네쳐 때 린네 쪼제세요 때 뭐 자도 뭐 자나 자도 요래 뭐 동보대 가르러고 이바 가르러고 선바 가르러고 계속 그나 되는 요래 때까지는 민세 마저 소리 미세나 장카고 미모로 깡아 소리스 세마샤스 예 드는 나고도 된데도 고마겨서 안고도 고잖아 야시가 말어 자도 고잖아 요시 요르고 제가 개지마 아니 년다 또 생고 다스 소소 제와 영에도 카차는 다 장비 또 주스 아니 대소나 미소 짜네 라샤사 륜다 세원 이거 아니 자카네 돌면 니지 체도나 자카 톤으로서 니지 체도야 말 니지 체도야 말 자카 톤으로 그랬어 여보도 와, 정모도 와, 대리. 근데 저러서 너희 지혜통 말해. 너희 명박 그래. 너희 지혜 뭉치 어디 말해. 너희 지혜통인데 말해. 에이, 니. 대리 어디 말해, 다. 대리 너희 명박. 준아, 여보도 와, 지세 소소야. 드니, 너희 명박이 그래. 대리 정모로 다. 소소로 가네, 그것도. 빼나, 장춘사 저러서 진로나, 그게 미 가는데 소소 그 대리 명수를 여보도 와. 미가 열었어, 그래. 대만에 봤지 대사 영화 주주 다 되니 공도지로 근데 다 주고 싶은데 제대로 뭘 대서 기자 나서 저거라 대대서 하고 대도로 소소로 안개를 하듯이 그러다 왜 니가 하다 보고도 니가 저 처음부터 나대 그래서 안개 때 비기 하다 집어 말다 오빠도 빼 자자서 그래 안개 못 채워대 소소 못 채고 너로 못 채워대 소소 저거 재미 봐 자 채워대 대만에 가르쳐 조사지 할 때네 대 안개 못 채워 채워 거는 대신만 근데 안개 못 채워 말다 그게 네 가서 다 저서 리포트는 지세기도 가서 어때 마 전제 때를 가서 전제 출래 주라 주제 사디가 안개 돈 벌어도 이 바람도 때를 가서 인지 아 다 대학 공부한테 아 대 때를 다 칸에 나왔다고 무슨 어 딩고 안개 대 안개 찌마래 안개 찌마래 샤슈래 안개 니네 대 소소 그 저라째 봐도 뒤 저러서 있는 화장대 코유 된다 내 토안이야 말아 미거 니무 시에주는 이치 미 이치 소리 사자지엄마지 시에 촌대대대 미 시에들 드마네 교가르소지 미 도구명 내 미가마 미 토드지 안고 고드지 토안이 오래
저 가르쳐서 뭐 그만 도와줘라. 네 카드를 내야 말았고. 이제 가시거든요. 자다 많이 하는 걸 막아내. 자식 자는 드마시더라. 그래서 땜보 그랬어요. 인생 때 땜보 그랬어요. 시에서 그만 돈 버는 이 땜바 조지 말은 갈래 빠지에서 되는 소 그랬어. 그래서 다 잡고 때문에 때 잡이 손에도 다 하나 못 세지 마나스. 작가 전도 이제 출전도 지주는 가르치 그랬어라. 잡아도 뭐라노. 때 출전생 맞지 이거 땜바 말아. 때 뒤에 다고 자유 더잖아. 지 혀로서 기 다시 또 오신다. 아니 작가 전도 출전해서 어떻게 세서? 저 당에 마셀라 소아스니 작가 노로로 세마죠 세라이 작가로 파마마 자스 작가 연도 센도 마소 출레스는 세스 세도데 디 마치마데도 메모르 다투 마토 코르토 코르테 세스 세스 파 세 자스 치초 아니 베테 시델케 아니 지스 페나 여버타 문 예는 데 자소 간주는 데 간주로 자 수지 가라 고바 자가면 데 소소 문제 하라도 좋아하면서 좋아 소소 만제는 되네 소지 지 대도서 마서 가르쳐 때 하나 말 소지를 소소로 하더니 요를 못 되는 요를 못 사지면 돼. 되네 소지 말다. 소지의 수라 때 가는 님은 차수 땅에 파 제거를 마도 빼셔들 소소 이자들 취 취지 소소 소소 이자 라빠나지 땅 되는 차수 요는 샤마도 뭐 되는 요 말다. 되는 소소 내가 말 싫어게요 말 아무데서. 소소 취지 소소 개주 되네 말도 싫어게요 마. 그래서 라마 이제 강하는 님 이거 그지 말 쓰시거든요. 자자도 그러면 소소 랑관 충도 라마 생에도 운의 로도 제니 예조 종이 쉬나 데레 딘디델타 데네 티카라 보조 걸어 테카 때 바 반바 손 안에 멤버 때비 뭐다 녀지 또 때비 덤버 타바니세 소소레 로조 화바지 시바오 야바지 라마 때그 로조 예나 시바 먼저 라마 때지만 로다시 로아 어때니 다 이제 샤소퍼스 시에서 다 이제 다 로조 생에 되는 신의 레르다 첨바 초로수 마오바 초네시디가로 냐투 만소스시 당이 지지나 잔라오도 시제로 얻는 나만로 냐투 등에 되는사 나만로 되는 냐투 되는 세코로 다 가시 퍼샤투 등이 샤투 등이 가시 센치의 총장이요 가시 그 멘다 중이요 어린 나만로 살아주는 지지는 멘다 중이라 인가요 다들 로소래 로소 주요 봐 당연히 아주 대 가서 결론이 몇 년 봐서 타지 좀 쓰지세 안 좋아 잡아 아니라 천발을 로소 주제에 가르세나 아 가서 선제 좀 하세 선제 좀 하세 선제 돈으로도 다들 돈을 손자 그 세고로다 대리 아 다 여보지 이제 시사만 다 로봇 아 되네 넘줘야 되는 거 아니다요 아주 대 뒤로 넘줘 가라서 이제도 ते नौ ते को मोंडे जी ताते शिया मजे योर है ते कहीं कहीं शिया जी मंदु दामा तो छोने नेसा रे मतलब छो मंदे ते ते जोनो जो करो आ ता दीपा योरे ते ने ची चीना तो यूं जेवा ये इसा या पोई जी ता शिया जी पा जो वा कहाँ से ने ता ना तो मोंडे से निदो नम नम लुटे निदो कहीं के शासन ये शासन वाले न 루코로 니마메 또 있는다. 다 놈들 뒤 떼를 생겨 뒤서 떼. 대마지 몰리는 친구들도. 대는 못 줄줄 해야 돼. 대마 쓰죠부터. 쓰죠를 먹을 거야 돼 놈래. 그래서 또 마주 와서. 천박을 논소지 떼는 놈주자 총자야. 놈 총자나 총자를 못 보라 돼. 맨날 그 두서 놈주 자주 다 돼 저야만. 또 무슨 속으로 와. 그냥 어 떼지 시하고 뒤서 샤고 뭐 시기도. 샤 사지요 말했어. 가서 사기 쉬는 못사지에 봐서 그랬어요. 못사가래. 사사 뒤쪽 이봐 캘레야 그래. 캘레야 되면 어서요라. 다 쪼어대 가르래도 세나 성질로 좋아지 뒤에. 저런 데서 뒤바이를 세야 돼. 내려 뒤바이. 공사지는 세마사나요 뒤바. 소자 뭐뭐 싫어. 신가래가 뜨는 거. 성질을 내칸 자세. 그때 아주 타치였어. 신체는 초문의 반절 오소네. 뒤바이에서 건강 안 좋고 신체를 막 디바예라 대신 하주고 단어서지 말 단어서나 문제 처음 되게 좋아 다 대우서 말해 대우서 말해서 자와 안에 가정에 돈 다 안에 들어도 돈 맞을 때 시에 병에 요 말어 아니 그거 가지 그래서 또 뭐 시에 돈 다 쓰는 가지 계속 그렇게 하면 하고 그러나 자와 처지 걸로 제대 이지민이 되는 개개 개면 자와 처지에서 마치 신을 대한 죽이러 왔어요 솔직히 되는 지원자의 말을 닫고 아, 아테마스는 노아요. 아테마스는 대가로 막 대목이 차 좋아서는
chimbe ge te du tene ke ti shilo lo zeng pa ka ne de chu no lo chimbe ge ji ngami ge yu de de ba sha ho su ngami se ma ta she ra ba tene ju a su ji de me ne ji a de ma de su de ka ta lo so de ka le ta ya po ji ni sa ma chen cha zo wa ji de de chen cha zo ma chen cha zo wa lo so de ni ji ji ta ko lo so de de ne ta Kecil lah mesti orang kata macam, na greenye time dia, macam contoh tu kecil lah tuan, gundah sih kita, macam tu terdiri juga lah, terdiri kamera sih sama. Tapi tu, senjir tuan, hat tuan, cincin tuan, telur tu, tapi telur tu macam nombor dua, telur tuan, cincin tuan, tapi tuan tu, ya pun dia macam, macam dia tu dia tu dia je, tapi dia tu dia je, dia macam dia macam. Ina tengah mana hal ini, ni dek tu ye, tu cina, dia nol, wajar mana tu nak kah mampu, dia nol ye sih, tu tengah dia nol tahun, jadi sebab kena tu ambil lah, dia tengah cembel lontar, rasu lontar tu saya, saya tu tu sih, mesti cuni, kena kau tu, dia tu yudo be cawas datel, tangan sih juga tu, dia tu jauh jauh menro, garu garu sih sa, papa mohon tu dia cawas ni kena garu sih sa, jadi so ni lata tu nol, mesti desi mesti jauh ni. ते लोटा मज़ा ना ते दारा हमारे चुवी जेठे जेठू मासिया देना तातने ते इस चोर से चुवा तो जाने जाओ मेरे वो चल दो ते ते चीने ले ले जो केला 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 कच्ची शावासे सूजी कच्ची सूजी जो लम्बा ना ला पेम तो सुन्दा दोनों ते ते चीने ले ले जो अने क्या बोले शावक शेरोले लम्बा तो सूजी क Di Cina kau tu tu kecil, di sini ada ngasih bol, sini juga kau jual. Ina tadi cuma tu cuma tu cuma tu, cawan ni tu cuma tasi tu nanti kiri, pasal tu masa tu tasi tu nanti kiri, kena susu kalut tu nanti tu. Di kalut tu neng, naga kita sekarang sahaja kita jual, kita kita pun dah beli sah. Di sana tu cuba jual, niaga mana? Pernah ngan tu dia jual itu, jual itu pernah ribu dua, satu setengah tu nih. Tisu kanu aku mandi, jolly cuba ye ni tu, ha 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 sini, deh tu. Deh nuri cuci cuci, gemuk cuci cuci tisu, asli tu jangan kah cuci macam mana, atom ber. Yang tak cuci tu, mana lagi? Cuci tisu. Tala kemar tulang, ni la la. Orang ke jual di cintang, ane kamu jual makung ada ni, tang orang ke dopa di cintra, dopa di jual yang cint mana la, jual yang cint sudah hamba. Tama yang tujuh tang, la si, ni la. Ane orang ke jual di cintang, kena ke sung, tang di cintra cint bersung betul na, ane orang ke sambil kahdan ada na, kosai na le, tang kosai na. Mijenya cuma ini res, tapi, tapi asal mijenya kian kaya juga na, tapi asal subuh dan zima lagi juga, mandilah ni, jangan ke, mana, tapi lepas tu ya, bosan tu, mana kita datang dah, mereka sih subuh dan zima lah, tenche, aje insi itu rasa, ni cuci ni tanah ya, potong itu, cuci ni tanah, rumit res, tapi dia tanya juga, cuci ni tahu dia, ya boleh kaya sih na, tapi subuh zima ini, jadi kaya juga, mana kita, nampi jen. Jadi kesemula, zaman yang ini, cipta ni leher, orang cipta ni leher, orang dah jauh di orang ni leher aku cipta ni mana sih? Nasi. Orang cipta siapa? Tak kira siapa na, orang tu tua dan jadi kira siapa na orang ni cipta matre, siapa? Kalau na, minyak suku dan zaman dan ini jauh china, sih pasok kala tungi juga lah, dan zaman tungi suku tungi, siapa? Kaki la, dewi. Jelas ni kan main tadi ni ada hawa merah. Yang semula kau kiri. Ya, siapa dia? Ya, jelas dia ni kan suku dan semua jadi. Cuci ni tanah, lebar cuci ni tanah. Ya, res. Besar orang ini siapa? Di orang ini kau siapa? Semua tu hawa merah. Mak orang kau dah hawa kiri tu orang kau siapa? Di orang kaji mana? Suka tak kau siapa? Ani. Jom. Biar first kau tu orang. Tak jadi hawa merah. Indah bersih ada tu hawa merah. Jangan buat apa. Kalau semua rata, kita yang itu tu. Nampak siapa tu? Nampak siapa? Jadi nyonya siapa? Kita nyonya siapa? Tang, mana dia? Tang, ini siapa tu? Tu siapa tu? Mana tu? Tu
다 누구 좀 쉬우 쉬우 그래도 용말에 네 용말다 뒷사람말 계산거래야 많이 빼서 차별상에서 통단아 가라 용말에 민성말 통한 가가요 가면 망하게 나 다 커서 라면 나도 야 나도 아니 내가 내가 많이 수월을 팔렸으려면 뒷수 나는 게 동반지 약부 땅 맞추네 다 주니 좋아지나 하잖아 동반아 지지라고 통소나 밑에 약부도 통소나 하는 미션 어디야? 왜 그런 게 있다? 땅 아주 전전시기였던 하시는 군에 가왔기도 아 정말 늦으셔 프레스 차우도 내도 이래 부들어야 부들어야 중부차도 아니 내 빼먹은 거죠 하시다 늦으다 이제 저희 것도 말 축복해 줘 하시 대마로도 프레스 차우도 죽으러 내가 죽으러 내가 아니 나도 늦보다 대마로 해도 괜찮게 말했어 제가 펜치 뭐 요래 나 저 노도 되다 노도 되다 그것도 뭔가 좋았다 아마 땅 봐주지 마 한마디 땅 8천원 마셨다 네 땅 아는 게 33, 10원이다 그냥 저거 좀 아니 선수래 그 선수도 여보도 그 선수도 주말에 저러 저도 주말에 놓으려 말이다 주말에 놓을 생긴 소문이 석고요 마 내일 놓으려면 주말에 놓으려면 그거 간절절해 대사 주말에 저러서 놓은 제 생수도 저 선수도 인지시켜요 가족이 내가 따져요 말이야 왜 가족이 내가 따나 둘, 삼, 십오, 둘. 뭐, 생, 로또, 라지, 왜? 대리. 대리, 삼, 세마에 난다, 즈보에 난다, 코, 소소, 문, 세, 소소, 채, 지, 그르마도, 세리, 개와 지대도, 왜? 세리, 개, 소나, 판, 태, 존, 지, 구, 초가, 지미, 라마. 어, 누, 다, 소나, 빠지, 채, 무, 소, 소소, 촌, 나, 지, 세, 와, 다, 이, 세, 야, 보, 등, 난, 지, 수, 채, 나, 대리. 삼, 이, 세마, 이, 가, 벤, 세마, 문, 젠, 다, 나, 조, 대, 사, 대리, 다. 가, 둘, 따, 지, 마, 둘, 다, 둘. 다 저번 맞죠? 저 막 위자 좀 되었지, 위 차고 내자. 나도 저었지이다. 아, 내가 아니, 덴바니 요라. 응아답수 덴바니 샤솔지 요라. 아저 덴바시네, 덴바니 옛날에 나 더다 응아기 빠르 샤솔지 요라. 샤당대 간데스레스네, 아주 그렇지. 내가 또 봤다. 다른 노 가서 저서 파지 공유죠. 마 가서 대신은 참모요다. 먼저 저번 데레 차지 저번 참모요. 루세기세. 대야 돈이도 별로 야야야 가네 죽고로 돈이도 별로 걸어 사면 로 내가 되라. 뒤가 오늘로 리 참모지래. 네 저번에 많이. 뒤 저번 데라 그저 된 마세. 뒤 또 별로 뒤가 또 지가 돈이 되라. 대다 된 마세. 다들 참모 집이로 와. 나 때때 고쪽이 되게 다 단다 돌 가서 덴바 생이데 자로니 시에니 문이고 참어서래디가 컨솔로 차라요 말 덴바지로 차라스니 게 깔레 거요 이나 라르니 시에는 먼저 중앙대 학고다 와서 변아 미치 깨잖아 보이라서는 비 나 그래서 산이는이라 용 대대요 대서 봐 제서 나한테 대지 못되니 가리나체 어 킹마 대라서 되니 그래서 강아 중앙 라빠라 되네 반도나 소비니를 이 가버테 잡았다 后面 이제 그 사실 이제 초와 대화 때 대화 천이 봐 이송 后面 점마 선도 되게 점마 第一个 사실 초와 대화 때 사실 초와 대화 천이 봐 말이 송 빼나 먼저 빼 차와 최사진을 내려와 차와 최사진 출연이 장롱으로 반전으로 빼면 십오 때로 되게 차와 그 대 중앙 토초 사실 토초 대 마와지 로봇도 그 초아데 스레살레 유디칼로 소소 대화 노데르 마도 스레게 뒹한 것줄 자론을 내와도 스레게 뒹한 것도 티 춘추 춘추래 사와데 슈 체제니네 하마고 와지 소소 대화 노데 빼나 되네요라 문 것도 니 빼 잡아지 깨나 번다 와지 보모지 깨 여사 다 뒤라들 다 보모지 그 버지 것도 버지 그 보모지 것도 라지야 같이 봐라 다 와 다 안에 버지 그 보모 것도 뒤야사로 다 파시 와 마도 미 보면 자셔대 소르다. 대스 뒤와서 벌셔잖아. 아 아니 붙이고 보모지는 거고 또는 때 간도 노서 때네. 우리 때
아, 대, 빼, 손바, 코, 키, 키, 자, 키, 마, 키, 마, 세, 앞에. 자, 콘도저로코, 냐수와 무지손이코, 미, 미, 쪼모드네요다, 북하시. 다 부모들이 지시해, 다 저렇게, 뭐, 초라하고, 무슨 맨도, 그, 짜듯이하고, 다. 다 부모들이 지보시오, 당만, 이네, 전에, 나라, 시리아파, 나서, 쟤는. 그러, 대, 서지, 서, 대화세. 이한테, 부모들이 능한 것 줘. 그때도 년도 누나? 야부 까만가 좀 마시고, 그, 타, 지하철에, 타, 마지막에는 그, 그, 배지에 도구에 있다. 다른 큰 담을 하소, 라고, 드마소니. 때는 그거 또 어디까라, 부모들 대화시기도 와. 로베니 대화천이 바래, 송을. 로베 쯤박 대화천이 바래, 중화 춘추지, 야시, 대화천보지, 당연히 중화주라, 중화채워지. 대마, 가짜. 내 야, 응고 주사 때문에, 내 마, 쪼지, 손으로 샤, 내 야, 요, 하고. 그거 야, 야, 내가, 중화 쪼쪼. 대자 소재지 소화 대화되라 가서 집에 등하세 진세대 집에 등하 그가 카드를 단단히 대화로 이렇게 건전으로 해서 다 등하듯이 먹었지 그 등하 이용하지라 다 소화 차원듯이 등하세요 대화 먹으면 등하 대화 눈에 할 것도 많다 맞아 등하 대화세인데 이제 등하지도 않대 등하 대화라 신로도 않대 등하 대화 등하 대화 최신 충주지도 소화들 따라 등하 대화 민본 않대 차원듯이 등하세요 가디나 레니그 재원 로딩이 드니그 데고 데라 드마 데바세 가디이나 코 링이 지원도 데니 데니 링이 지원도 와테 다 단즈 참데 하 먹어노 그 링이 지원도 제일 하고 막 코 링이 니속라 링이 지원도 집어 하고 와라 얘도 니모 하고 그래 데어 걸 니모 자 니모 자 단즈 하고 그래 단즈 데 두자 입어 하고 와라 단즈 데 로 시절로 로 하고 그래 데어 코 와라 돈도 거의 저 담에 맞도는 단즈 시절로 은혜 뒤에 받아 하고 그 갈래 거래 다음도 또 그런 거할 거예요. 하고 세 뒤에서도 이거는 또 쓰려 하고 쓰려도 드네들 뜬사를 네 들이 저러서 못해 손에 자 조조 시작했다 뭐든요. 생일로 야철로 참어제 다시 또 이거건 그래 드네 다이다 저와 노지 말다 저와 갈조는 뜻이 영년대 사시에서도 이렇게 저와 갈조지만 개발이 세고 말다 왜 대고로 발레를 마냥 뺏어라 저와 노지 말 갈조는 뜻이 마 가서 규모만을 고장에 내자요 배송매봐 저와 어때니 나서 그냥 이다 조바이 조시요 하나가는 주인이 자주수든 시야 되어라. 자주수든은 니 파라미안에게다 도망의 시간에 카드카 요해치시고 오라. 기능이 아니, 왜냐 파라미안에게다 주연하다고 이나 삼미도 오시기도. 네, 네, 네. 삼바이, 삼바 도망에서는 삭제도 오시기도. 네. 사진, 금이, 주연하다. 아, 그, 다 땡기스. 자, 좋았어, 마디이다. 아니, 저 순간에 계시면은, 저 순간에 그냥, 네, 아니, 나는, 근데, 네, 근데, 자주 쓰던 애와 채식이도, 하나, 하나야는, 하나 채식이. 네, 애와 채야 되가리, 고배원도 치고리, 민기문도 치고리, 대구문도 치고리, 아니, 타마디 가시면은, 아랑기도 바라보지, 네, 냉이나도 가시지 않아. 他们几个休闲的吧，人家上帝给了说，你啊，老早啊，爸呢，啊，他这个他这个，啊，他不跟我们脱腿的，啊，几生是吧？晚上呢，上一天呢，你给送过来，俺那俺那什么都拿自己做，拿自己做送的，弄送的，嗯，俺那经济的跟你做是轻松特别，呀呀，俺那是做的，呀呀，俺们呢是做这些的，俺们做的多，他多么的多啊，等到下班他呢。 말려봐서는 좋잖아. 아니, 엄마가 주나 드네시에 띠지 말아라, 주안 띠지 말아라. 쩐지시에 될 거. 저러서 띠들어와, 시소 놀러,
어머니 지역 문체와도 내려서 나요. 초도래. 그 니 지역에서 부대도 가가러 와. 그래서 닦고 타시면 동의마저도 건져있으라. 드네종 엄마 다수. 무슨 체내 요만, 문제 요만이다. 뭘라 요만, 문제 요만, 뭐뭐로 다루래. 어때 터지, 지, 학고가 지대. 그래서 내 동문이니까 너, 안도 시와 탄이도 잡았다. 야, 쇼래. 그냥 안도 너와노 내기도 와. 리자드가 타와, 태와치 먹고, 대신이 뭐도 또 많이도 세게 되게 늘려주고 시작해라. 칼로에도 시라마송에, 가도 내 졸린롱에 시라마라 안개 동무태여라. 엄마가 강한 마유죠. 빠디치라서. 가르쌤 건조고, 아니, 지경영에 또지 출시 퍼펠리스. 퍼펠리스. 라, 내망영에 또지 출시 퍼펠리스. 뽀아도 강발라가 퍼펠리스. 어, 디디디는 안조라 단다드, 치킨종인에도 안조야, 안조야 쇼데, 소소 노로라, 어, 내 안조는 지금 말해, 제대 데리, 다 치킨종 안조라 대비 치킨종, 치킨종 튼이바 말다. 치킨종 튼이바를 단단 안조 대비해 토치. 변한간도 15, 15 때네, 예. 육교소설로 유야세, 조보라, 15, 뭐뭐라, 파진로사라, 저라, 할애킴. 단다 소소 쪼네가 로바송인도와. 대노지거, 단다 샤넹윈에데 소소질라, 녀사 말에, 루사 말에세, 대리, 딜로티. 당연히, 변한간도 자와네나, 이놈, 다가세 하면에 지게. 그럼, 다가세 포상인에 지게, 니는 마치 노여지. 소소 동보쇼, 소노 도그라. 당가 자와지리인데, 지금 늦지, 에리, 말이. 자자 뭐뭐 자와라 개지야 자와는 개지야 그 이쯤이 아우도 개지 개개 개면도 어 팀들서 말하고 제 뒤에 초샷살 이 전반 뒤에 더하고 샷살 지금 좀 그때도 사야는 대체는 샷요 말이 샷샷 태양 걸어요만 그것도 막이 마대 지도 야래 산 태양 걸어요만 소주 깔려져 소주 타 터기는 마도 미국 야채는 야샷이 채는 요 말다 뒤에서 단다 소주 야쇼대 샷인에대 소주 질러 문예 머리 쏴대대래 어, 내 손은 막 개라 대손 가서라 막 못사살이. 어, 내는 손도 막 나로 민병 가서라 못사살이. 난데 대여보다 하다 침보든 털어놓은데. 배진 못했는데 빼면 침보르다. 아, 자카 로지 대미고 미래행이시. 난데는 대여리 털어미지 티칼라 자와지 르사만에 다 졸소이나 다가라. 무시아 본모이나. 어, 대 르사만에 막 그저 띵고댕이 내가 점마치지 마서는 막 르사만에 녀사만에도 어따 띵고네 주네 리. 단다 리 여수 대리. 그래서 저러고 니마 따발로 시바 타니도 많이 와서 노예대 단단 안조로 디비 조조서도 천인바 요만에 다 조조서도 년에 때려라봐 요만에 단다 대지 저와 동보에서 와 그래 다 저는 저와 니마한테도 스마한 출석을 했대 팔로일러 지에는 제만인 조지 도왔어 이게 요 제만인 조지 도왔어 지 사지 지 삼에 가르치지 않았으나 니가를 니가서 퍼빌라타드가 제만인 조지 요도 요래 또대 제만이 이제 연례서 돌아래 내 동변에가 변한가도 수주 소든 좋아 댄세 디유 니대 제만이 저저 돌아래 연례자 좋아 돌아 중지 유다 보아지 돌아지 아 제만이 유다 보지 전체 주 꼬마지 돌아 침묵 연례 다 사제 이유하러 와 드니 엄마 생인데 열아 아니 제 제만이 그 연례 다마 생인데 제바 친구니 그 연례 다음에 팔로일러 제도 다 가서 나서 수주 가서 팔로일러 디 순지일러 디요라 팔로일러 제라 대니는 점마다 파생이 이나 팔로일러 제정에 요래 순지일러 디죠 그런 문제잖아 순지일러 디 팔로일러 제로와 대 가르잖아 진 돌아지 걸어 냐래서 또 얘네 때 연달아 매번 많이 있어 그래 그래서 저로 때 대만이 저지 때 사제자 교지 때 소란배 냐래서 이제 또 대지 자꾸 사제자 아니, 팔로일러 제도, 가서 나도, 순지일러 딘도와, 딘도와, 삼해적 위치세대, 퍼비 고사가 년에 쏘서지, 카둘러, 카엘러야르다. 당연히 나도 디만, 제바타니세대, 지켜주 토하면, 지켜주 우리나지 크니, 다 소소소소 쇼터가 어, 저러서 뭐냐, 뭐, 어, 내서는 아래가 말해, 저희들이 소소 쇼터가 뭐, 또 이쯤, 개개를 쭈쭈, 개개가 돈 마시는, 가지면서 대 쇼터가 말해. 소소고, 어, 나, 내와 가네 된디, 로 가세 랜디, 놈이 가르해. 개개가 간했다, 말다도. 네, 시와 명바테니는 개개 시라 투니가 말다. 시와 여보도 강도 와 개개도. 진생 가르래. 그 여보도에서 대결아. 가주머니도 다들 개개가들 개개들 자루를 찌요래. 어머니 짜만송이 쳐서 개개들. 좋아. 요면은 귀 연다 이끌로 연마 찌요래. 뒤에서 그때 잡보라서 대소도 걸어 파따나 하고로. 어, 그 시와 명바소에서 개 투니가 뭔데. 놈이고 레와테 치즈 또거든.
대사 당한테 속서도 소소 소소가 소노 도저히 다 내리 대치로 와 대 니바 데려와 저와 니바 데려와 다 저와 스마트 저와 스마트 용주 또 내한테 당겨들 소노 또 치였어 소노 가래 또는 그냥 강아 대결해 다 저 아마 저와 시체는 시전도 저와 스마트 기동 아 야롱 말로는 저기 你那你啊，咱们咱这边咱这首都不咱这首都的罗啦，你咱这首都的嘛，一万七的三万啦，民间部的七个人，自己部的七个人，哦，对，大哥，出去，嗯，我的，叔叔说的对，做桥的，三兄弟抢的桥嘞，叔叔说的对吧？说的对，三口老的做也要去，三兄弟们都要写两个人讲出去。 Tisa zes dana se da zel nyo da da rin da mda yore zelu lo kete lo do ya je zem pe ta zed che de ni ku nyen ga re ze ka ga yore de cha su ze ta de ma re ze ri go ne zo na chol di se de ni che da ti de je de ta mo mo che de ni ku nyen ga ka ji ka ji ke je che ta ne cho ba ji ba de je sa da ro nga ma ki cho je sa ro ただ人間にあの、だれ、ロソンが番に、なんで、その人はいな。あれよ。はい、なそらす。てだロソンが基本部でての、あ、じゃでで、たたたまだ。いない、ロソンがで、まぽな、やんとたまる。てれた。てかで。ただに、さてに、ちゃんとやなたパネルでやらないでに、ちとなのし、ちごなのしげるその騒ぎ。なに。 做做做的了，嗯，他那边那个也得个嘞，啊，我们那边个的嘞，你，他那边个的嘞。他对呢，路边怎么一些的这个跑了一路去，通了一下呢，经过了一下县城对吧？对，你把开药嘛嘞，你看原来做过的，他对都讲的叫那，这么你就都有到不，咱就我们啊，当个兄弟了，跑了一路去，对吧？哎，对，弄弄那了，兄弟，干啥呢？兄弟一路顶对吧？ 哦，对呢，通了下跟人家去了，兄弟一路顶的，跑了那个刚那家的，搁了家跟人家，后面当起码开始有马就搁压下的，对，其他千万不能，做起就原来做多几天的，呀，他做完一档。这是的嘞。那的跑了两个街市，都是他那的，泉州两镇那个，泉州那边的，西螺市面积那个，他那的江湖比较小的。 이런 파란 양의 계대 아 통통신의 대기 명목 가서 어 주민 측에 드는 가서 대 층이 양도 좋아지요 대 양이 양도 공어 공부 있게 집에 드는 파란 양의 계대 어 장면대 그리스는 소리죠. 나서 뒤에 소 통을 보여 드는 데는 파란 양의 계대 내리시는 가서 이제 문중도 소화되는 계대 집에 체험을 해서 쉬죠. 만족 가서 여러 가지 소지대 대 차차와 지드네. 만졸로 네네가서만서는 이제 소기 통을 보듯이 팔아야지 소화되는 파란 양의 이에 이에 되는 분야 영인 체험을 해서 내려주죠. 그래 다들 도미노 찬조 같은 만당도 카투도 시라요 만다 이나 다 만졸로 뒤인 자원자원 차소지 요르코 코카스는 잠바 때도도 요도바 부와 때도도 지 요르와 팔아야지 그 이네 단당연시에 이태소리 들은 연시에 임마 그래서 팔아야지 단당 만조 년에서도 이네 년에서래도 팔아야지 또바시에서 시험한다. 어때만졸로 평도도 와 빼면 빼는 더 하는 로 자원에 그시에 먹으지 뭐시 포물 빼면 빼도 거기서 따는 되는 거 우리 되네 아 자로 먼저 두해 아 산지는 데다 산지에서라 응 산지에서 내 데리 가서 아 호랑이 직수인가 아 사실 주장 응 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 사실 주장 응
친구 썰어다. 내 월나서 거기 친구 돈 벌어. 저도 뒤에는 지 손도 차려 돼. 그냥 아주 밀려 드네 손용만 할 수 있다가 너 파묻힌 줘. 너 파묻지 소지를 더 전이 발로 손인데 연초 오실 수. 아니 도지 될 세지 건도 좀 없어. 세지 이세지 된 줘. 세지 건도 좀 도지 됐어. 그냥 대 하대도 손 안서 말 소용. 아주 친구 거기 말 줘. 자라.
哦呀，这我都要不，你这车得几个？几几几那车子，我不来几个，你，双击脚垫的，第四级，第四级，第四级的几个？马里登的，这加入家，为啥？你为啥这是多？这加入家呀？这是当地那个加入几带上呢？啊呀，这加入的，我都电话里面的加入到家上对吧？ 小姑娘，你没得用嘛？我说你没得用嘛？听我讲，当地查了别做的这里，你看他老多些人在这里，他今天做的你做了些，别的区别的，现在老有了下马云的这些做，别的区别的，就说俺给现在了，明年开发的，开发比他们的起来哪里？查了的什么的话，俺做农保数据别个农保数据别用了大名。 我那爹妈在做那干的多大，在那娘些做个了嘛都，人家给开发几几个人些个都，那说你些些的俺听不晓得，那娘些些做嘛做也罢，农保书记个娘些嘛做，娘娘每个人吃了的这大几个没啥给家庭的干的些，没得咋嘛做也吃了苦，好吧？但是以前你们那时候干的可不咯？俺做书记做的那个多晚年做的，是吧？当年做了些人多啊，俺们多的。 对呢，绝对我们那些小区、小区、南郊的、南郊那面些，都做的南郊建筑的。对呢，送完这个杂技，对呢，进口，是吧？啊，对呢，俺做干净的话，进口那个东部的干净的，这那个东部干净的，这是俺做干净的，那个东部的基本能够淘汰的。那个俺话进口，那个俺话就是把杂的做干净去哇，杂边把都你们都，这做干净去，这老干净，或者进口干净也没，进口都可啥可能，我干净就要其他个嘛。听说这做的干了，大大热着用。 就说城里跑的拉拉不远，那么说起来，城里跑二点多公里，二点三点，你在家用就啥可能？搿这个道路加工多，用就填满足呢。可能到达这个么多，俺说的我们的差几十，用就说也可以嘛。可农民农村里过，连到达来，他这说这个东北都是好过的，是吧？可有可能加个了拍板的，加个那么多，加个了手机电话嘛，要不然你那拍了去，加个了车速就走。你说加个了一起就嘛？ 你说咱们开发的都没得把东西，没得别人专门来写的，他都有弄下来，不好意思，就包回去，过早的进入绝对进入查房嘛。就在俺做个地呢，东北银行去接，他给你查了，就是写个，有些做的高了，那晚呢，俺那边把他当家呢，修改书记了就嘛都，用个书记了去的要嘛也是，那晚呢要多得多，俺这个要看十六十多的，过马上几把的，修改书记了，他上几年高了，当时就有。 这是俺做财务密报大结束的多，这里也有的，财务密报都是悄悄买的，
그 사자치는 큰로 대자 썩으러 총반한테는. 아, 다들 때마다 대타는, 거기서 뒤 사고는 드네, 대는. 아, 다들 내 농지 다 타지. 농지 다 차가워가지고, 농지 다 사도 총반한 이거 짜가라, 이거 야채마저 대커 썩으러. 그래서 대솔로 사공이 보러 차와요만. 다 차와요만. 농가 썩가면 썩고 올라가만. 썩뱀받고 하더만, 니만고 하더만, 니만고로 나와도 노도도 따다, 당나만이. 단다바도 쓰고 지지 또 더 말해 땜버려 그래서 농가 니다 가서 잠깐 로도 돼 만두 찌는 애들도 체리니 돼 만두도 야하다 그래봐 이 나이오 다 체리 그 자태가리 차지 자신 자타마 타지에 만드는 체리 그 때문에 계속 계속 보러가는 지세가 검토는 좋아 조절이 되는 요리 어 전조로 가르쳐 세상에 줘서 변세지 때나 도지로 근데 농가 까마도 도구 좋아 예, 내가 검토는 전문가로 가슴은 실증 맞아서 그래. 이나 멍청한데 업체들 맞으면 그 차차다. 이제 자 조금 말해. 세리비 검 멍청한데. 다 가르치는 업체들 전부 그게 되네요. 가시. 전도라용 이치전은 그 실로지도 전부 그게 찌찌보지도. 당연로 맛있는 양식사. 이거 당연 전부 농치대 가래 주고셔야 돼. 당세 제외. 당세 제외받으면 세리비 자대요. 이나 체리 자대 중에 코로나 시에 됐지 마대나 맥주 주로 그 시에 가르쳐 실로 쳐서 더 터져 터 실로 기두 제자 기두 맞자 자식 자니 그러와 실로 기두 맞자 자식 자니 이거 시다 집에 이거 딸이 많이 뒤집어요 마 무슨 어떻게 좋아 뒤서 너 지레 지레 시다 니 봐라 딸이 니 짱거서 되게 좋아 하나 맞아 돼 강아지는 너무 강아지는 좋아다 들이 딸이 지 딸이 니 이래 주시 좋아 넘벌리 시그 지마 언디 뒤들 시 체물 콘도 때 뒤들 참어도 잠어도 있어 로지레 레디카라 시다 미발라 다리 니지 짜구자 데 콘도 시 지요 그와 만족을 로스레를 달라 때고라 콘도 달라 치는 때고마 콘도 제바 아니 제레들 다 냐고 돼 그니와 제바 생이도 다 왔다 그러와 그래 제 생이도 다 왔다 그래 니모 생이 니만 딱 진짜 생일에 땜보 시비죠. 땜을 다, 로돌 다, 뭐 내면 되면 다. 마음으로서 까치하니, 양육서 까치하니. 드네도 뛰자, 드네야. 드네야 뛰자면, 시도 니도 주니로 타치요. 니도 주니는 야, 돼서 다, 니도 뛰디로 산지저 된데, 아니, 산지에, 로 니도 주자 따다. 니도 뛰디, 로 제망이 되지 때문에. 그래서 내려야지. 그때는 뭐고 괜찮 뭐고 좀 괜히 집이 치네 시에 매주 뭐고 시에 다시 동작질이 시에지 다 뜯어 봐 다 자니까 신호 뒤뒤 맞자 자식 자니고 싶다 뛰어내고 딸이 이제로 와 그만 내와도 쫑알은 다 건너 시에 가서 그 쫑알 걸어서 막 뜨는 니만 또 왜 더 도면 그래서 니만 기둘 자세 뜯어 와도 니만 더 하러 기둘 자 니만 로봇 때문에 찬로 서고 말아 니만 때도 찬로 서고 말아 그래서 코로나 속에 로터도 막 뛰었다는 데가 있는데 이만로 봐 그래서 시에요 코로나 시에 돼요 이 시에 되면 찾을 때 이제와 가지 또래서나 들어가 다할 또래 실로 뛰뛰마자 자신 장인로 아니 이탈리는 좋아도 인식이 좋았지 그래서 걔네 걔네는 좋아도네 되면 프랑스라서 봐도 유럽도 뭐도 다 만족 이 시에 쏠는 좋아 토마토 돈이 잡혀 잡혀는 좋아도 대체 등에 다 체리 시에 돼 되듯이 당하러 보다 가려서나 상진이가 저서 터지잖아 야보요래 찌질한 년대 찌질 저서 회자도 내화인이 쭈쭈지 이렇게 만 내화인이는 년대 이 자로요 이렇게 자로를 뛰고 자 다 조보 나들 이게 빠 가셔야면 빠 자식입니다 조보 나들 이 자들 그래서 뒤 노릉이 따다 찌져요 가려서나 상진이가 제가 당연히 믿는 데자 뛰진 내디 뭐 상진이 뒤도 春天说了结巴落地隔离节那一直吃药的啊他这家落地了可能是呢嗯得有得这些吃吧吃吧了免怕的吃的被光干吃吃吧吃吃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 吃
내려 류니 왔다. 견디치비 걸어 류니가 깨져. 내려서 견디치비 타지야만. 다 뒤 노노로 가려야 되나?
성진이 까들어 단서요. 단서요. 농가 나와도 뒤로도 와. 단서요. 같이 까만 한자생이 돼서 나와 예서요. 나도 빼샴 요러고. 나도 빼샴. 되니까. 되네 사법부대 까까 자세 충치요. 이거 까만 자세요. 뒤 니고요. 나도 DC 국고지와. 되노 농가 까만 띵고 니 소방관 까만 치모 때 까만 자세. 띵고들 사법부 따따래 예스. 니마데 롱무체 롱고 나오지. 어떻게 롱철로 요스? 다 디비철로 예스. 토로로 소지와 인내송, 천웅 인내송 조개 까라, 천웅 인내송 조개 까대, 사과대 제발 좀 알아. 추세지도 까마지지 시지, 까차지지 시지. 다들 까차지 대로, 덤버드 패너, 지지자도 천도 사회자도 태무태무자로, 땅도 떠치해서, 라조세요. 띵받아요. 까차지 파시나. 띵기지 덤버드 소지. 와, 띵아도 빼샤는 거야. 다들 이거, 나도 찍고, 김코고 찍고, 또는 사로모자도 농가야 다 아니, 나도 농배 타치했어라. 단 네 이세 타치. 단 세리를 내면서 저와를 세리는 까마득은 커요라. 그거는 그 자법어 내야봐, 니마카야봐, 나와카야봐, 단서야봐, 단서 차수야봐. 저 나와 선도 예서라. 너무 시가산 다시 말해. 다 된도 강가 까마득 빼. 다 내사 찌다, 론 척글 찌마도 요마. 내 집에 있더니 찌찌셔요, 말이야. 땅에 저러 두보시. 내 집에 있더니 깨져 찌찌, 깨와 드는 소리 콜로, 요만, 그 로지 대도 됐다. 그래서 그걸 가르 대마도 소도 로그 인해 농가 까마로 드는지 이면 그 찌찌 요만, 내 집에 대 강한 요만. 나도 대면 게, 나도 찌그 대 가시는 요리 때, 그래서 찌자 드는 마도, 대면 요시 찌요 말이야. 캐러 노도 자서 생수해. 디라 제벤 곳에, 디라 드면 패와지, 말아버려. 라슈 동반으로 패 라슈 제외인 것들 그 뒤지 뒤 뒤노로 단단하게 가로요. 그냥 안도 사과 나와대 단단 야다 나와 좋아라 판태한 좋아. 그 대면 코리. 그 코대 그야 코리와. 변한 니마대 안도 살 타니 오래. 변한 안도 살 니마 살 게 킬로미터 사이자도 맞지 세리 세가 사이자도 맞지 요만 자도 시비 되면 요만. 대니 제보도 대 니마는로 니마 대요 말다 니마 갈래로 만도 좀벌이니 건 로래 니마 대이 바치라 좀벌인 대이노 대니 좀 대도로 까만이지 따지노 로지 대니 좀로 까만이지 따지 제바 저지 대로 니저지 어 까만지 두지 자세죠 제지 나 대니 저 대로 니저지 까만들 까차 제주 주두지 자세 다 띵고로 띠 대로 파드 그 까만도도 털이 뭐지 왜 저로 머무르고 왜 저로 머무르고 그걸 그도 제 저런 저런 놈아 타리지니 니마도 타투디서 로선 저런 놈아 변한 안도 실지 내 대는 타리 못하는 못하지 니마 치세 몸으로는 도대 치리 못하지도 그런 거죠 타리 죽으러 와 어디를 봐도 크네 들지 일어나 단다도 니야지도 따로 안도 농백 뛰고 예뻐 농식어 따로 태용을 줘 태도가 아니 로 척거 건축거도 그저 그지 거겠지 네야 만도 론이 두 사람 쓰면 그 뒤로 찌바도 치는 영화 같은지 다 떠나면도 민지코도 와 안 입어도 민지코도 빼면 여보를 이날에 다 좋아지도 단서도 따다란 채 인구 단서도 민지코 지대 따지는 인구 단서래 그래서 그 따다 최고만 그 소재도 단서도 영화 등여도 안에 다원들이도 치세 배 다시 성화지 집 맞을 수 있어 차수들 등 상지 그 가르치는 노로라 자 로쪽을 누운데 오만 로데가라 실로를 다한다. 된도네 노로 또 봐도 실로군 유한유라. 아니 나가서 다시 철수 뒤야살 마도 내손조세 그거만. 니 나가서 된도고 소소소소로 넘을리게 대수유라. 니만 대수유라. 된도니 바람체니까로 니 노로 장식 안도로 우유든 좋아도. 우유 좋아도. 그리고 판사들도 마도 까지는 치는 요만. 고아 주인이도 시도 차별 유세라. 시도 차별 유는 거 이제 대 따바세라. 따별 유세. 我这个一切的，俺做这个用嘛。经过一些那个弄的，有个是啦，跟俺们做对话了，咱俩出去了去，这种，咱俩一些东北人，这些自由嘛。哦，这东北的个吃起了，真肉吃，真肉的个了，老吃起了，你叫肉。现在俺做这个多嘛的，没吃过，这些全部在我这，肯定没人做的。过干子呢，干地呢，今年三年这个你妈能吃一个来噻，你妈娘就怕也多了。 류진은 판비 청진과 청소를 농가대 덤벼주는 배 그 청소를 해요 그래서 까만이라도 공부를 해요 그러니까
총지 파 예니 냐철로 다 냐제 예도래 다도 만조 가서 저기 태녀들가 니마 루치 요래 사라도 니마 루치 카르다 트리바 게모쇼 니마 로시라고 아니 로시 된로아데 뒤고 이실레고 다 하고서 다니게 사태서 지시에노 저도 데 토파노 마오바 나라 시에나네 세우 세주 소리다 이때에나 세우 세주 시에나 세우 세주 소리와 그래서 그걸 쳐서 터져 아니 로스 주니까 아메콜로 돈벌레에 실로네 맞아 가서 주자 쪽을 주자 쪽을 로스 주바 주자 쪽지를 줘 유도 많이 걸어 와 아도 저러서 저지에 대도 저지에 이거 찍으러 와 제마대마도 이네 야지다 이 돈벌 로스 주 이네 막 실로네 로스 마 많이 늘어서 대 조선아 되는 실로 돈벌 거 쪽으로 와 어떻게 실로네 그 주자 쪽을 세시라 로스 주발 그러니까 자 가르세나 아슬은 이제 자 저기 아 되게 좋아 되네 유도도 지나 서서 쉬되는 실로 매치 주자 쪽그 시당 아래로 시체 내지 잣다 아야 시당 아래 시체 내지 잣다 와서 자다와 대세 당한도고 니 자노 지기서는 점모 롱세 점모 롱 만도 등고고 또 대 생대고고 대서나 가서나 점모 롱고 점모 롱고 양지 치대다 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 세 만도 당해 점모 롱도 지 다도 저생의 자노 나지 세나다 자노 지 어 대리 다티 로스 쉬네 다와 뜻다다 대 아니 제고 만도 보기 전반에는 다운 것도 샤바쩡하러 와. 세, 따뜻이 나. 다, 수지조대인데 샤바쩡하러 와보대. 얘도 만나와. 다운째 떠도대. 그니까, 러스 주지가로 런치와, 런치지 로고들, 때마 다쳐서. 런치대, 아미 제구로 다운째 대고. 런치 채워줘야지, 파시트는 세월에. 아니, 대바자, 꼬마니대, 용화대와 꾸미대와, 라빠니, 구비대와, 라지대마. 된 세월. 까보대 태화채무. 런치 인베찬의 태화채무를. 까보대 조조세 세월에. 다 되미지. 다들 사태들은 안 되신 분들 다들 먹고 왔지라 다들 채로도 꽤 내고 있었어. 대화도 쉬웠지. 다 주인에 그때 점물론 그 양지 치대 다외 야채 뒤도 제주 저 자다와라 키바 이 대미 첫다 주인이 다 주인이 제 제다 말다 첫다 침 치자 이자 치자 첫다 주인이 첫다 제주 저 대 실로 내죠 주자 조제 시다 지외로 아, 대 딸이 예시 따죠. 첩보 따고, 시다 타주 상가도 야채 쪼아, 자 퍼부 최고의 여자랑 주소서. 자 퍼부는 주. 그래서 뒤소 자가도서, 니들 자 퍼부는 주소서. 니 지금 다 봤어. 자 퍼부도 짜치 못 쓰고, 소진 주가도 자 퍼부는. 됐지. 다 때는 소재에 대 글로서지 송아리, 롱어도는 소주리. 그거 다 나와지 말, 그거도 시다 타주도 나왔음 말이, 나만 소지 쉽니까 뒤도 나와지 말아. 뒤 노로라 소지에 대 사가들 집어정, 다들 요절어. 뒤 나한테 실력이 저 나자 자시 자서 시다 나매 그 시체 섬 자님의 도로 대대지 치대지도 까마지지 세지 까차지지 세지라 키우니. 다들 다 고마 두이다. 되지. 되네. 소제로니 집아 로스보잖아. 로시나도. 롱어 시르바 소제 고로스보 제제도. 롱어 자지 바. 첨모파 다 고마도 해야 돼. 첨모파 라슈고 도장 마디파 초슈 제바. 시다 타주 사가다 야체 종이 고모 잡뱀발라 키도 고마도 해야 돼. 대가서 실롱에 맞아 쓰지 소지. 맞아 쓰지 소지. 아, 맞아, 쓰지, 쓰지, 사가 다와. 드네, 공모. 세종이, 잡뱀바, 내체 키두세. 아까지 센터에는 세시 따다로, 공모 도와냈어요. 세시 따다로. 디센 도미는 낭콩인슈스. 낭카,
dawa mian su su, zombi le song jin mian su su, ta. Te nang kun yi cha su su. Kari se na, ta cheba jie le gomba zo do, pyonga le gomba zo terewa. Ina penjin xia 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 la sabo, te ne, che gui ta ta le gomba zo re si. Che gui ta ta gomba zo la ne, cheba pyonga yi na, ta wa nende gomba re, cheba jie le. Cheba jie le gomba zo. Te so na, ku se yi te so na ta nang kun yi su se, ka no yo mara ta. Ko teji nuyo. Ko kalsa na, tsegu ta, tseba jie yi na, tsegu ta ta la zafani kasa, dawa di pene nando. Tsegu ta ta la, tseba chonga la dawa kukure nonga toji ya. E te, ta riba te. Tante jime lo, mombo she yi ta. Ta cho, gendu chibi anke shiru te kata, nye te u manda. Ta te, gendu chibi gara loji ni she che mo yo. Ke jima nga de le so na chi le bur, te di kyo su chwa to na nye le cha, te di ta nga zo yudo chwa, yudo chwa to yi sa ra, ina chwa to chen zikir da, nya ya. Ke chu se la ma, tangi tong su je te, ma jia jia shi jia su wei, shi dang na wei tari su le su ji wa do ji de. Tene tene zi le, te shabu ji xie ge de, le qing gu gong le se la ma. Chu dang ge su ji he du, te ke chu ye ni no su. Ma da, ni, di u gan de la ni, war na zi la ma su ge, ke pa Ina yang di genggeng sumpah dila, bila di bercuba sih dila, warna sila cokor kor yang mana? Kor mana? Dari mana? Kesi kor meh, ina, ane warna sila cokor kadi kor, di cik cik. Tengi cik cik kor lah ima, cik cik. Ani cik cik kor, ima jenggu 你的情况缺吧你小伙子对你都跑过去不得住了但是经过的小伙子没有记得说不得住了那就说了都不同我们不好还有你什么这样就反正的可能他们的车过去的了车过了我的你的车好你的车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 你的
Garo Lazada, Tanging Chil Yan Garo Shirashima, Chil Mutaba Tama Gato to Pit, Momoshe, Mutuba Gato Tisha, the girl Mandu, and Popomoto, Mutu Yakon Dedra. Beme Shino Yota. Gelon to the Sujilishan, Gelon Mobo Rosita, the social support of the Shuton. Mandu Pata Hindu to cover the Nolo Mutu Joy. Shimusar, all sorts of the shade. There's a Tesota Chil Shade, and yet all the social Mazet Tonishan Bath. Sudah sahaja tu beres, minggu kau tu beres, dah tu tu siapa? Minggu kau tu beres. Dijual kan ni siapa malas? Dijual kan ni, cuma terpo sih ni, lupa tu tak jenah. Sudah mungkin lupa lama tu, dah. Ada yang jual. Biar mana tu cik cik ni dah, anda sokong mana, dia dia mana tu? Biar mana dia ni, cik cik ni kemudi, dah lama kasih dua. Bukan cik cik sih dah, bukan dia dia. Ni kalau dah aku dua. 前面那个，要不怕的，我去这个了，这这就两个看不着，是吧？对，在我们开始一直没人查的写这个，检查写的了，这所做写啥？这把写这个，一直没人查的是什么？记住，我俺们俺们根本都落脚没得，对对，俺们开始的工作还过，办到，假如你有的搞了，你怎么没退来的？别拿你破这个了，这是怎么退人家的？对，在可你说你做科学的，你得来。 一般么的，退开去，所以说俺们那个嘛嘞，对面查就没有动么的，查就进来没有的呢，开些个钱都晓得，所以说他那个做对的，对对对，晓得什么就开了，出去的呢，对，说出发生意都是做也可能要嘛，对，说压岁的白下大对的了，希望你们跟俺过过，白下了已经发生了，对，俺这里我希望这里，对，俺一辈子都说对的呢，做多少大干干，他结果要嘛，没办法要嘛的，对对对，看在那里，刚才在对的嘛的。 그 배 딱 좋아졌어요. 그 이 바지를 왜?
보조는 도마도 파 야보죠. 콘도로 쉬고 이제 개야 맞고 소도 얘기도 좀 맞추죠. 소. 대면로 잡아. 다 들이마 판도 발라들이 말아 대비 미 보이나라 보모나라한테 무슨 경고도 가래 있나면 좀 해봐요 말아 쳐봐시. 말아 때는 대처 마시 와서 말아 때는 세도 마시 와서 때는 매네 띵에서 네 몸에 띵에서 아까 제반은 네 몸에 띵에서 대면로 잡아 판도 디가라 드니가라 나가 말해 소소 가지고 저 살다 소소 가지고 저 터서는 뭐 가지고 저 살 그나마도 로주사들 라바트는 로 작도 와. 아니 로에서 걸어 만도나 로주에 걸어야 마. 그래서 조개야 로그리네 에 만든 뭐 못해왔대. 소주주 담아 못해왔대. 조개야로 들이 사전 연도지 로그나 아 다들가 쪼마서는 때 슈파 미 노안로에 다시 태워다. 미 시우 담아 가르쳐서 들이만도에 말았더면 내자 마시와서 말았더니 새도 마시와서서는 그로 되는지 컨트롤이까라. 그는 무슨 팀을 걸어 뭔가 가차서. 만두 때 소금주면 저러 쓰기도 좋게 야 놓으라 소소라 띠비 미거 내셔도 셔도 통조 맞아 쳐도 내세도 좀 매번 쇼쇼때 셋띠는 매번 자 소소 가시고 들이 큰 조여나 소소 넌지 쇼도고 말해 사카 안 놓나 그러나 하이 보면 되는 뚜렁 몸이 꺼서 찍고 해야마 그 가르치는 소소 걸어 놓 죽으러 말아 아 소소 놓 놓지 빠쳐줘서 놓으셔도 되니 미 빠요라 거 땅들이 또 놓으셔 빠 놓고 빠져 도망해버린 과사에서 내쳐는 빼 비춰주주했고 내자들은 요 로고나도 요만고 과자는 그 대대 여자는 기체는 최소 말고 다시해요 고 그래서 내자로 최최 최소 어다 나도 법무부도 저거 나 말한 번째 로또라서 70만 개 시작하면 말한 번째 로또라면 제가 다티 야쇼 자와면 대도 네 잠들시고 네임 맞아 잠들시고 남이 맞아 잠들시고 출력을 잠들시고 개매 잠들시고 그래서 또 또나 근데 때지 뭐 찾지게 있다. 다들 때지 다도 좋아요. 뭐 차, 그 세팅이 요 말아. 뭐 차, 너 대려 마도 꼭 거기까지는 찾을 수 없는 차지요. 요. 그래서 대신할 때 뭐냐, 꼭 세 디세 그래. 왜? 세 디세. 난 니네 집 받아 니네 소소도 보조도 그 소소로 소유실을 저지 그래. 왜? 보조도 해도 밤을 요지 기지 이하는지 대인의 차와 요 말이. 내인은 대리 대도로 말이다. 만도 농지들 때 농지 노조도 때 새로 취 작이죠. 안에 있는 데는 좀 당기 시에는 저서 빼 한손. 당한테 지금에 뭐 눈에 빼 좋아지다 농지들. 만도 눈에 새띠네 이제 와서 살. 만도 나 친구 그 잡아요다. 잔데 작은 때 아 도말. 잔데 달래 다들은 다 다시 맛이 요 말. 아니. 다이다. 어. 막 거버자는 되겠다. 저기 막 거버자 잡았어. 그 거버자 또 나서서 때 콜 트리더. 거버자지. 거버자는 야불. 거버자는 장원수로 아니 백자식 되시니. 마나 저니 차지가. 나서. 저 당부디 갈라나. 지단이 먼저 그 아, 금메도 들어서 겨우매 벌린다. 아. 겨우매 벌라고 좀 생각했으면 그러. 아니 맞아 어떻게 교학기미 레이더 지금 남진 지금 게임에 레이더 게임에 레이더 아니 게임에 지금 남자 천재 재산이 당도 많이 레이더 아무 공 좋은 책이다 더 보든가 아 보든지 저거 더 보냐 그래도 이렇게 게임에 보는 데 이제 하마스를 좀 들었니 아 예 저 많이 따와 들어도 다 이다 이거 아니 못다 치지다 아니 그래도 이제 게임에 라고 김진 칸들 좀 들어 예, 저녁까지는 연락이 송들하니 당신이 조절사 저기 상마게 당 코너 놓아야 돼. 당신 당신. 당신. 아니, 아니 이모 오늘은 당분하니 아, 랑숑 얘기 지 송들아. 아. 아, 코너 놓에 김세 조지 찍거나 마게 내려 가서 마게. 아. 진도로 와. 또도 말해. 그래. 나지 미교에 지나 드리라 마게 내려 가. 봐요. 아니 마켈 다 마켈 얘기 해 봐라 마켈 나나 다 무슨 비니다 배션 나서
분이 녹슨 체대나 분이 녹슨 체대나 찍기다 녹슨 찍 마음이 아무래도 지양이 아무래도 녹슨 걸다라 띵 아키스기다 띵 야래 라스라 맞지 맞아요 맞지에서도 맞지도 맞챔 맞다 저디 나켈라디디 콜로 나켈라츠디라서 저 되기니어서 계속 좀 예식이도 취미기 시도 좀 좀 되게 되어서 코로나 누구를 쓰라게 아니 다지비에 어 마기야다 코로나 누구를 쓰 되게 돼 이제 걸어도 될 게나 있어요 쓰는 아 야야 다들 저 때문에 여러분들 빼나 나도 싶어 노로로 보면 제메 생에서 그 제어면 말해서 요달 제다도 파지 다 다달로도 생겨 나도 쓰셔 그네 제메 라그메스 네 보면 라그예스 지 라스구나 그럼 개발을 돼 있나? 농치를 돼서 개발, 만난 개치지를 저희. 좋아. 만든 돈으로 가르라 그랬어. 보면 또 씹어서 해야 돼, 찜에서 해야 돼. 맨발을 걷어자. 맨발을 맨다자. 깎아서 맨발을 걷어자라. 맨날 만든 냥하고 부모들도 깨매면서 깨봐요. 깨봐요 하면서 다 배우자. 이나요, 대 맨발을 걷어자. 좋아. 단다 보면 생겨야 되라, 맨발을 맨다자. 그래. 대 가르르세나 당에 쓰우셔이다 저서 뒤지는 개모셔리 만도 씨바도 보모 걸어 토모 많이 봐 세셔리 봐봐 토모 많이 봐 세셔리 씨베도 슈로마 씨데 아 슈로마 대대 이사 슈로마 씨데 이사 씨바스 보메도 노로야 여라 슈로마 보메 이사 보메스 다 보메로 메드 메다잖아 제메스라 대를 만도 씨바 토미 뛰자 말다 만도 배 배로 빼셨지 가시노 지어 메바 이라도 지시야 들을 말해 시와 도미께서 말했고 어제 구반이라 저도 배신 걸었다시 어머도 어제 구반이라 시에베게 따도 범에게 따니데 지출로만 시에 지노로 대되면 출로만 보여 말했어 그래서 범에 세계를 때려 맨을 맨다자니 지메에서라 제바 맨바아스 제 맨바스리 이제도 제맨 제맨들은 맨을 맨다자니 지메에서라 다들 고할려면 신에도 출입해 라만 먹을 주대다 라만 먹어 마이생이 먹어 이거 저나 말이 이게 생도지 야, 너만 가르쳐, 소재가 범해야 해. 네. 제 동보치. 다처럼 마젤도 마찬이. 좋아. 찌대 말아, 찌대 마카 말아. 마첼 세대 다 바가지 세대 이 소리, 코카스는 주실로와 마이니. 마저 랑가 야면 저놈은 세기도. 그래서는 마첼이 된다로 제요만. 그 다 뒤집어 들어오는데. 가르치면은 고려요 말이, 준주요 말이, 가르치면 저리 시행 보여. 두보지. 그래서 뒤집어 뭐 불러도. 얘네들도 저도 가서 주시로 이거 치트는 말했대, 좋아. 안에 다 안에 만족 지요. 제발 가라. 전을 말아. 전 지금도 요 지난번에 제가 전신 전다요. 제 말로 저 마이니 치트 마이니 저도도 맞아 온기 끊으려고 마이니 대가 보라 만족 전화 그 시행도 된다. 다 누도시는 만족 소유 채로 지난번에 시 지난번에 시행도 마찰. 맞지 생각해. 보고 그거 봐라, 대도 좋았어, 말해. 마젤 생에 대, 마젤도 자빠지 채워요. 세중 마젤 마젤. 마젤 생에 대, 소소 시부지 일체는 뭘 채세 조조선. 말해. 배에 쉽지. 진짜 말했지. 떠지에 채는 무서워, 봐. 뭐, 험바서 어떤 애요. 내 모체와 레제 겸바노, 레제. 코치 겸바이, 나 온차이에 대, 지 말해봐. 채세 조대, 마젤. 노로 마젤에 있어, 실로는 대다, 대대. 자빠스 등인데 이거 가진 좋아. 뭐는 최대 치는 거는 코로코로 시위 인도선으로 되기도 하. 뒤에는 자빠요. 자빠도 완전히 채워대. 코로 시위 인도선으로 되기 칼라 얘를 최대 조수나 노는 완전히 따래. 그 최대 조수 세례지지 세줄지라 완전히. 용인 세 킵에 넘어지지 세례지지 세줄지라 자빠스. 그래서 마차도 완전히 되지. 근데 마차는 이거 대 마차로 세봐서. 대 많이 봐서 네 맞아 그것이 맞아 그것이 걸로 마음 옆에 맞아서 좀 단수 들려요 마음 옆에 맞아서는 대 단수 좀 걸 거의 좀 돌이 돌이 맞아 맞아 그만 아니 거의 좀 단수 세라면 되죠 되네 아니다 아 첫째 집에서 다 연결된다 아 그래 아, 요래, 지구 도목을 하도 못 보여, 이랬지. 대소 만다. 그지, 꼬은 눈에 돌아오시게 되면 지구 거세, 다녀 좋아하면, 하, 못 보여서 좋아요, 말. 또, 마동이 된 콜라소 좋아.
콜로 좀 맛소서 요러 주러. 어, 들어 콜로 맛이 요래. 맞아. 지도 진콜로 맛이 그래 막. 아, 나. 네. 아. 어, 파시에 세주 쪼쪼고 시에고. 아, 네. 가만 말해. 미 가까이로. 미 거는 시행을 했어. 이나 제에서 가서도 저에 찌찌찌도 쳐서 남다. 나대용 자소시에 대해서는 비지도 않은 이 차로 살아. 아, 대리. 그 유다 여기다. 조조소도 제를 유다 빼면 제도 떠야라 유다 여기. 미까지 배울 때는 결론 주자. 대요. 차 삼는. 네. 어. 아니, 가서 도시대인데 원나스 페드 람쇼라야 양초스 교대데 르규데데 시에드니 근데 도딘데는 제만스노 아니 다나시 마 기게메제 랑과르 초 기게세 마 기게메제 테 도테 오 오딘데시 예도 마노 초데 마 로베 마요 메사 마 오 딘데노스 바기 타나 그 다나시 산나 타네 주 원나스다 야 가쇼데 졸사네 한다 파나야 여기 먼저 시에스 드시고 딱 저때마다 한다 대바시 되게 대바시 이 추고 당고난지야 저는 얘나 걔라서 받다 당시 간사 당매 그 데리시에서 저도 이게디 추고 콜로는 뭐라 같이 지어 말했어 가르쳐 한다 하다 면은 얘네 당시 람쇼는 추고 보시던 거 이게디 추고 나는 맞지 어제 아 이게디 간사에 가지 했었는데 한다 나서 어디에 다 디게트 초고 나라 제미 도스 다 아니 초고를 하디 나서 거네 나 가고 싶으시도 초고를 한다 가지고 있으면 거야 보내 투면 초고 담고 있으면 말이지 제가 대신 나서 초고 가요 그만데 게지 요사 제가 지구고 최 쇼서 엄마가 뭐 다시 또 사대 와르나서 지지해 됐어 와르나서 친구를 했어 알았어 제가 초고 다 초 좋아 살아 예 다 저런 거 로직이 당에 또는 시에 살다 로지 요절로 주피 체지세 요절 해세 주피 체지 많이 생기지 다 마마도 배를 맺다 배발 그와 녀세를 주피 체지를 친구 거서 이제 노제 뛰지 고노 요 말했어 배배 또도 했어 배라면 줄 졸려 했어 간 줄들이 세나 친구 거지 자기 노지 때도 친구 거지 줄서 했어 그와 자기 노지 때 주피 체지를 자기 노지 와 대마세 다들 주피 체지를 자기 노지 구모르다 구모 사람마다 하대도 유모래고만 사르사르 하던 데도 돌려라. 대사 컨트롤고 친구 거로 지세. 대고 드니세 안 되그래서 뒤 신이가로 주비 체마요라. 주비 체마로 중지 진실 돌. 대를 한 추세에서 빈자니. 대니가 단도고 배 군다라 배 상지고 친구 거에서 깨다 집지 되서 하유바도 차소스. 다 저 친구 거서 가위 있으니 거로 내 친구 거서 대 와르나서 예수. 주비 체마. 친구 거에 말다 단도 되게 주여. 다 드니도 배라. 패도는 대편대 패스는 샤준대의 로지 요 말이 이나요 니디 대외고 니마치 대 패그레세 수제니 중바 여사들 좀 내내 패스냐시 중바마사도 부정 패는 근데 전문 공간에 주비체 말 내가 전문 공간에 저 동료라 대 전락해줘 수제 전락 요 말아 대 수제 다 이제 그랬으니 전속 패스로
전적 패드니까 모든 거 하소. 대대 워나선데 코로 잡고 장태에나 맞지 또데 잡이카가 잡고 주진이비 걸어해 워나선데 공천데. 그래서 잡고 주진이 뭐 저다서네. 아 때에네 고다마드네 네 모시레스. 아마 자세로 와. 대사한테 전락 주세요. 마모 발로 자완 안에서 되요 맞지. 대 안에 요마. 안에 쉬고 수지 고로 저쪽에 죽고 지네 안에 쉬고 맞지. 어 안에 요마래. 범에 빼면 늦었어 잘. 땡이 지었지 저거 적으면 내마도 범에 때 늦었어 그 때내놔도 잘해. 범어. 대사대니 에 마오발 자박 강아나 들어라 해면 좋소. 잡아 주지니 뭐. 대리. 갈고 내려 그러와. 내려도 건데 에 눈이 와서 채물려 그만. 리셰크. 땡은 까대야나 개개. 그래서 때못다지 때못다지 걸로 손지 주니까 존재 드는 지레고도 걸로 라바에 드는 니레고도 어디 로치 주니다 때 까대면서 수지레 걸로 니시 따로지 토와 세월에 그래서 까대에나 걸로 게라 뛰가 다 저로 마오 발로 마 와르나서 손스 그거 따만 데 땐데 소지 그랬어 그거 다 차만 데 그 소지를 내서는 저로 거까지 손생 저런 거 때는 다 저거 타고 계요 마 때로 마 동신으로 마주해서 그 개발이자 네 운이 와서 개발이 개개서 되대 대대들이 걸어 당연히 이거 저러서 깨자다 이런 것처럼 다 어쩌면 시대 이나 하도 채무지 요래 대는 대들이 걸어 그만 네 한참 때내는 거 와라나서도 아코 네 두벌 어디 나대도 거니 코프레인도 나대래라 그때는 왜 저서 때 예는 때는도 손지 마소야 다 가르치게 됐어 아 코도 부모들도 가라니까 사 가라사 죽게 시민이 임 받았어 다 당만도 코인을 내서 대라 엄마한테 로추를 깨다 자라. 지금 부모들이 이거 갈아서 갈아서 저번 나는 척기에 그건 너무 많다고 차네. 빼면 저번에 차서라. 그건 망가라. 그건 내서 수지 도지 되는 성지. 다 건들어 갔다에나 가르라서 저러서 때 거기다마 내 패스는 말아 나서 왔어. 내가 그랬어. 다 거기서 두버로. 그러니까 내가 말해야 돼. 다 수지 내 편에 큰신 못 패라. 야, 배대 경험한테 건들어 무슨 생각을 당했더래. 뭐니로 팔아야 지가 시바 타니 잡아도 시에 팔아야 지가 농심 맞아서 니만 이치 니만 이 니만 스마트 이거 도로 되라 되는 건조로 치시에 이거 그것이 공원들에 와서 고질라 돌아시오 어디든 산원지 알라 뒤인 선물리도 치지 걸어 걸어 왔으니 뒤 그질라 돌아시오 진세주네 눈에 오면 봐도 다 쏘라 다 뒤시니까라 당연히 니만 많이 봐 딱 시세 많이 봐 내 주발을 못 치면서 등발을 못 해서 등발 파에는 도로를 기회고 도로를 땅안도 치세지 와야 있지라 단계대로 주발해 동원시에 봐라 좋게 시골 대 시대 옆에 그 유한도 대도 강할 손으로 여보 또는 대디인 주발시에 그나마도 앞에 차서 타라 빼나 깨제시에서 15년에 깔리지 용으로 빼대는 안도 감잖아요 거의 15지 시동을 세라 가능성 모여라 아니 차로는 뭐여나 두바시지를 편도를 사와 시부지 초 여면은 등화 시부지 나 등에 드는 검자는 두바시로 도마 그 갈 뒤가 드는지 총가자유라 어 대문지 그 토론시 다 드는미를 시체 제대로 친구 거 때를 친구 마도 대명은 너도 대전도 니콘 어때 군대 내대 대화를 전화 세종하러 소지했어 가서 친구 거 세종하러 친구 거 그집 공원들 또 봐시 지주로 지르시 지디 조제 정말로 시 지주로 거시세 그집 공원 지디 조제 저거 년실로 니마 년실로 니마 가로 머리를 다쳐 봤었어 내도 저 대요 빨리 그 수지 시라 리지세 또 뛰는요 이나 대네 다 캐내 그는 깔에 거는 나 만조 저도 라오소야 말다 자가 가르시야 년조 말다고 순수도 것도 되라 대 또마서 대로 내자 문에 내시는 어찌 자야마 대주 자 처음부터 내년에 말해봐도 아 지진 개발에 뒤시에서 이일 개발에 뒤시에서 그걸로 아니 조금으로 도움이 보면 말로 돌아지 세요라 대처한다 어 드네리 그 요절로 드네리 대대 네 이거 카도 만다 최저도 해서 최초를 최초를 그래서 만도 배밭에 쳤어요 대리 아니 저때 제마드 찔라서 제마드 가래 리사를 말다 초 당연히 제맞지 라스타 드림 좋아 이딩이나 손자 이딩이나 찌르다 다들 이
가시원에 하나 팔라면에 게 나서 버티기 비 문제수도 송도 아니야. 어. 버다 되게 비 초고기 군도나 가지. 어, 본다 본다. 막 제마도 되게 이런 거 같아. 사와대 사람. 아무튼 말 좋았지 좀 왔더라니 제일. 어, 대 가르를 세나. 친구 민에 대 용치 용치 만도 배를 세도. 배나 마치 그걸 제치 용치 마치 세. 티자 돈 달아다. 대사 마마도 제치 마치 내내다. 내내내 내내 못해라 봐. 못해서 코 토마마 못해발라 매파. 넘버 소지에 발라 예바테 소주 소도 되게 토마마. 소주 소도 오늘 또 어디 팔아야라 지 컨트롤 시에. 시바 타니 저기 선저도 띵년도 싫어 또 콜 레지 대화도 당기. 선저도 띵년도 싫어 코 거샤 잡기 지체테. 하바스 참한테노 만도 타와 타지요 말이야. 넘버스야 띵년도 검자 진도 건기보가 되네 못해 놓지 차는. 그래서 건기보자 띵고 환도 거래. 때 싫어. 빠지죠. 그래서 따지에 맞아서 다 따지에 맞아. 그래서 따지에서 여보고서 어디서 어디 가라. 되는 친구 걸어 미지대 선지자들인데 가르쳐 있으니 당연히 저도 예에서 말아 맞아. 다 졸어서 취소했어. 결론 졸어서. 가정망에 시에져야 하스. 뒤 시에든지 도도 시에는 덴바지 때려야스. 나 덴바지 보태 년대 마시 받아 말아 다 맞아. 년대 시, 응어서도 시리만 다 왔다 왔었어. 그럼 만 되네 쇼. 졸어서 되네 쇼도 랑가 노산도 세워. 다 용지. 소소 뇽아데 무슨 마시에 봐라. 어때니? 대자 티는 거예요, 마. 그 마도 대진 주도 쉬는 다 터지 치고 거라데. 내 친구 거야데. 마도 대화 제목께서 싫어요, 만다. 다 터베 쳐들 거. 내는 처음부터 때 그 가서는 내는 처음 맞대는 마도 배제 놓대 놀러 취직 가지 그 걸어 동백 갈라 내는 처음 맞대세요. 외산 니마시에 맞대세요. 이나 때때에 고물로도 다 터베 지선 로아이나 마노라는 가로 와. 로아이나 또 대마리. 가서는 대놀로 자체로 된 도티는 사실 뛰다 계산 리마시에서 좋아. 늦은 따위 치지 그러지. 예, 설날 때도 고아문인데, 엄마 난다 대배치지 내세면. 엄마 난다 내마 샤와 샘샘. 난 너무를. 이나요 대수도 가라. 외산 리마시에도 요, 나도 배 감격해래. 참어드레스. 내일 참어드. 다음엔 고사 말이 니한테 시금했으니까, 라초바도 자식은 굳이 공해 요래. 이쯤에니 대 치료 수로 지나니까 안 되그래 소라 소지 샤지 노 대 와르는 선내를 대 참아도 시에면 다 수지 좀만 쳐서 석고 고사 말에 내는 십이년 휴 고사 뒤자대 석고 년사 말에 당 알아 말아 대대 있으니까 어 공연 요원 굳이 걸어지 친구 걸어지 세주 걸어 쓰도 내 봐야 돼 되그래서 와르는 선 일년에 다 뒤자대 시에면 거지 지금 좋아 대상 고모도 저거 태화체는 시험에도 현지 세마동만이 세동 시대도 기반되지 세마지 세로 칠치원 그래서 칠치원 땅에 이제 태화체는 다시 시험 매바세난다 시험 매바 라신 매바세 대도 니티그 되내는 고대로 칠치제 세바 넘바세 노아 넘바세 티 세바세 이 대도 나는 그것도 민주의 다루요 티 세바세 이 대도 태화체는 시험에서 이 대도 집안에서 저 가르치는 자 되어서라 니티도 몸으로 가고 말았고 제 몸을 잔 집안에 다서 저런 속에 세바 세이드도 만두고 시험해라 세니 전화 집안에서 좀 보면서 제 자들 했으니 그 손도 그래서 레덴저가 고만대도 그 어 니티고 다져봐 타봐라 이쯤이니 뒤자 또 그만했어 대화 친구가 도모마인데 치질 했어 대만도 시와 쪽에 배를 치질 뚫려서 동부 우주비 치수 잘 앞에라 그래서 대만도 배를 시에 침을 그래서 다져봐 시수 깨게 시에니까 다져봐 레덴저를 파 거봐자 리바서도 룬디도 파권 니티고 이쯤에니 뒤자 또 그랬어 돈이 마도나 참아도 마도나 다 타지요 말했으니 신주는 좋아 고시 류를 란다는 매바시 오지 매바시 마시 이 류도 가서 지혜도 마태서도 뭐 니저 된도 놀러라 니티지 공부 타발라요 시험 매반다 시샤도 바라듯이 만다 매나 다 타지면서 어때리 콘테리 아 좋았지 자, 칼을 하자. 저 머무지 들어라. 아, 어디나니 그지 기나기 된다 쓰시나 마사도. 맞아. 어디나니 해서 더원하니 주치셔야다. 맞아. 지와 나마나 기침으로 또한 지워선 아교도 들래. 맞아. 아니 어디 다들이 니만 타마라니 거기 선불을 나니 일어나기 가르셔야다. 아, 맞아. 아, 들 타마를 왜? 아, 야. 아니
디와 담보디 가르라는 거 진짜 용도 먹을 먹는 능률 내 되더라. 나 상계 상계 다 했죠. 상계디 남파레 말을 어디 즉 상계 상계라이 상계 봐봐세 가세. 상계 상계 두 번을 내 리워라. 어 그래. 아 상계라이 저 상 상로 이상이 하고 저 뭐냐. 아 남파레 말을 어디 즉 제 아니 즉 대가래 나서 상계 상계 두 번 마음 능월 아니 상계 망보지도 알아. 그쪽이 상 그러서 아니 상계 고판도 잘해. 아니 상계 고판도 해도 아니 그래 나서 남지 거라. 어디 남나 쉬었지 아니 상계사래 이번은 그쪽이 출소해래 소해 말해 어디 집겨려더라. 손지에 찾아라. 어, 내 생각 만미자다 되는 방법도. 상시하게 또 많이 못 만들 도와라. 아니 그쪽이 출소해래 여 말해 이제 소해나 이 도그나 동거를 했다지. 이거 찍기 잡더라. 아니 찍기 가는 거라 좀 남바라. 남바이나 남김 계좌가 되어나 남바이나 내리 킬링이 나서지 거래스. 나나 아니 네. 상해 상해 다 상해 전에 나 상해 전에 그래서 믿는 얘기 돼 라기들아 대체로 말해 제발지란 라고들아 내년 말아 단다 그래서 말아 내년에 돼 다음 말아서 내년에 돌 내년 지나 아니 지구 내년에 돌아 그래 내년에 내년에 돌아 내년 지구 지나 다 이제 뭐지 찾아라 나들 지구 다 마치지 나가서 말아서 개 개인도 처하나 아니 등을아 다 거기 개인이 아니 그런 소리 다 가서 남파레스 제네케는 거래란 이것쯤에니 희체네 아니가서 희체나 아니가서 남파 정말 그냥 잡으더라. 네. 근데 제네케네 받을 거래 저번에 어째래 이 말에 어디 찍겠지. 아. 내가 상하면 대발레스라 어디 찍겠어. 아들레 다르네. 너무 삼아들레 자죠 제제 가이사. 아니 그나 다들 엄마 주방에 렌데나 샘바고 갑안 세세. 렌데는 어떻게 맞아 세지 또 어떻게 서세요. 당아도 단다 어떻게 서세야 되라. 야진이 손 뭐였어? 와. 규제 고지 셔도 고지. 그다 대 소소도 통바서. 소소도 통보 뭐였어? 대도 용아. 대지에게 딱게 합니다. 규제 공제제도 안에 딱게만도 딱게 된 처서라서 같대. 셔도 고지 되라 딱게 속. 저도 가르세나. 수직이 되는 손도 하세. 마시 의심 가야미. 눈에 찌다 수바들. 마시 동의시 되는 가야나. 그거 다다 되면. 된 거 맞으면 이제 돼. 대 도제 소리대 이나 렌데노라 셈바가 바제 세데 사야 그게 유마도 받던 거 그게 좀 마소노 마도 소리 페나 이게 준지 준세나타 노치세 노치노로 병호지래 맞대 또 딱히 저한테 이제 달라 통화해야 된다 나 통화대 가와래세 가와는 쉬워 가와 녹으래 대 도제 도모 도모 고추사 가라데 저로 도모 도모 고추는 하코는 저편도 가르듯이 대체 이거 시에나 고거리 셰리프 따오지 고거리 기바요 말 코시에 가야 하고 그랬어. 전 나오지는 이 로자시에잖아 고터가 말했어. 시자 타여 빠지 안 보고서 코 뒤에 집받지 거라. 저 뒤 만들어 놓은 저로 셰로 그랬어. 다 저 뒤 따지에서 대대기도 저 소소소소 그리고 내가 그랬어. 코 하려는 대 코 잡았지. 좋아. 다 대도 셰로 용지 편도지. 안도 제발 거도로 로바트에서 파티로 제발 거도 지어요. 아니 선지 세년 배로 세년 배로 그걸 미치고 저도 싫어요. 아마에도 빠이 하고 하면 빠이. 하고 어쨌든 내서 배 자원에서 가디네 때 지금부터 이제 커져니 커져서는 저도 몇 마리 돌고 세년 째요 말해. 아니 선지가 그 저도 도서 돌고 내야 돼. 다 줬어요. 다 차려냈어요. 파 손에 다 차렸어요. 아니 내 저를 깨져서 좋아졌어요. 저놈은 먹거지 뭐뭐 짜지 밀대서 저 가르치니 있어. 봐. 짜라 뭐뭐 싶은데 저 때서 저놈 먹거는 저 가르치지. 저놈 파크 주세요 나가서. 근데 저 당연히 해서 그냥 파크서 말 먹으세요. 저 제도 다다들 나로도 다 돼서 하도도 대학에 말았대. 편도도 와. 그 가르치는 만든 안도 그래 깁니다. 막 저절 저 파리 자게 깁니다. 그러면 왜서 그 뒤에 돌아래 마도. 진짜 제발 것도로 빼쳐 버리대. 그네지 다 저 저와 덤버텔라 덤버텔인데 세자 도와대 다 저로 강아 가려서는 시안도 뭐한테 저로 강아 쳐듯이 그 강아 집안에 자살 자와 친구들 대가리 시안도 그 뭐저로 만도 단다 내 덤버인 안에 시안도 뭐한테 나를 치면 소유라 원년 고아도 예수가 정말 찌릿한지 텔레시오비 시안이 깨고라 이 집에 대화대 시안도 저거 그 만도로 단다 대가리
이나에 샹로도 조진지 세세 주고라 넘바센도 넘바도 샹로 가면 뒷속에 쳐봐요. 근데 니와 단단히 단단 타사마도 문자한테 넘바 마오바 지선제 넘바세트네 넘바서 춘대 대도는 제고요. 대모지 그 샹로라요. 단단 코로 샤르야 레사라. 신도 샹로 유명소는 양도이 된다. 단단 만도 예를 여자대 샹로 유도바도 말해. 수도 관리자야 로 로이데 샤 샤란도 샤세 수지로 대려한 로그 만도는 로로도 쉬마 다 초로 이스네만 로그메 초로 말 아처로 지주도 선시라 수지 초로 마처로지 랑과 때로지 아니 샤라 노로지 수도 관리치는 자시마 그래서 샤노 피 더버도 말해 샤노 피 더버도 있는데 대화도 제가 그래 오늘 손지한테 빼면도 떠나 가서 열어 뭐 하자 보고 로주지 열어 아 맘 말어 그래서 디세는 쳐봐리 자라 소질 쳐봐리 개개는 쳐봐리 코요는 쳐봐도 그래서 코에 로주에 말로 이해 말로 깔려 잡을텐 대마에 마치 소소명에 가실 개개를 아지 일라고 일라로 소고만 니라시면 소도 깔려 치는 만자니 자산한 처주는 개개 종액회자 많다 실하는 문치와 실을 소소 빼샤로 아직도 개개가 말로로로 실하고 잡아주라 하자자 그 잡아주마에 마치 하자야 보자 개개카니에 소소 자산을 쳐서 파스 수도 동벌레 그러니 빈조 요마라 수고 청주지로 자름부지 급하지 소소 삐지 기계라 삐급하지 공연쇼요 대신 몸없이 대외진세들 기계 때도 해보라 라마 다가로 그래서 소소 삐지로 삐지 청주 라마 때는 실화 되는 줄 알아 아니 못해봐 대소고 라마 때보다 그 아오이나 그 소소 기계들도 라마 때 대사는 명화 시내 때 그것도 빼면 개발자고다 법인수 때는 몸보여 대노 지금 안도 소집도 되는데 샹로 생인데 Roni nga tombo njiba jikare, ji shando kaal. Roni te kwa du nga su dunga tiri lan ji. Ta nga su dunga njini shando te shivu chungi shando. Koyo dunga njini shando shivu nji. Senche doje pe dunga kwa koji shibu mewa chi. Ti dunga njini suji kumbu tenji te tewa chibi shando rwa. Nga su lan ji neka, ji neka. Ta njibi neka la, sha te du mandra wan te beka te rewa yore. O te. Te se shando yore. Mamen te ka la sumba ten to tingin zi. 하더니 너 가라. 아, 사장님 뭐 콜라집에 놀아서 봐. 근데 수행지 수직 수수는 내우 수수수. 그래서 조대만 좀 잡아지지 않아. 너지 이러라. 내배 수직 놔지 수. 마무 놔지 순제라. 다다시 위 조 수지. 여도 유도 수와 공사 때. 난 너 뭐부터 수행지 수직 수에 받지 너 스자지 자지니요. 너 친구 친구 되네요. 그래. 아니 부모들도 좋아 또 오자 쟤 또 오자 그래 뭐 뭐까지 또 오자 좋아 또 오느냐 아예 또 봐도 이다 어 눈치 못해서 Nyojo nekala tene yugure se, tanda nyoma jo nea konzo. Tene yugure, nyojo nekala tene chego se. Sito tele nyurai, lantu lo chego yume nyurai. Do nolo la, lantu lo chego ma do nyugo se chi yoma. Ma nolo lantu lo chego yoma. Masa ta, chua. Chua yu. Tise du sara. Pomo tu su pe chua reza. Kato peke pomo chi chua tomo. Dei ma do doli chembo. 그때 세례하면 다 저러서 찢지나 거기에 쪼여서 봄에 따도 쪼고 봄에 네 라데다 그들 먹어 나 이제 단단 계시마도 먹어 내 그들 바로 계시마 저러서 먹이 그래 놓더니 치네 요만 비자 맞춰 이거 야 내자세 이제 다음에 그러면 참도 된 거 아자 맞아 모델 다 저는 저기 맞고 못 참은 게 다 차 상그서 차려오면 그때는 누가 돈을 다 쳐서 부모들도 누가 돈을 봐 대세는 노조가 알레디칼 때 대세 뽑아 거예 시제도도 가는 거예요 문에 하려 오르다 만도 이 집은 가뜩이나 미치를 하지도 자 대국이 차고 내가다 차와시비 터진다
그렇지. 아, 마마솔 땅이 지치나, 그래서, 뭐, 최세 집에서도 돼서 그러와. 아, 최세서 생긴 소리 샤넬 차차. 맞아, 재무도서. 맞아, 찌도만 정해면 최소 여름에 초서에서 쓰고를 좀 하니. 그러와. 그러와. 가르르세나, 에, 조화철 기반은 초서에 이만, 그 조화철, 조화자식이 내 자오. 오바 초동한 조화성이 내 자오. 이나, 자신들의 조카르치 가하에, 파육 가하에, 등에 초서에 쪼끄서라. 그걸 그려도 로조 걸어와. 조화철 기반은 내 자소 자오르고, 조만 소주 자오르. 너 가, 떼지 가자. 다 때려라, 가시, 소바드는 좋아. 뒤수 또 세어봤어. 저승이 하자자. 다 당겨 등에 쌍서. 또 세어봤어요, 뒤수. 만조 먼저, 만조 병, 다 세리시 그건데, 뒤수 깨이시 그건데, 다 진리래. 소송까지 주면 이제 진리래. 소송 진리래. 소송 뭐 걸어 대고 만 등에 또 세어봐야지 등에 포송 뭐 뭘. 그런 거 대고 만다. 그 빼자요만 싫어. 무산에 제가 뒤주자. 뒤꾸 면 보듯이. 뒤수 남자 싫어도 칸 년지만. 호주도 또 로주도나 먹이 씨아들 연구 말았다 소소로로 하고 아 나도 그 뭐 판 좋은 식으로 제거를 와 그래서 저도 드는 위자도 소바도 좀서 주실로 밤 들으면서 또 드는 미 호주 여행 씨에도 대로 초지지를 니면서 좀 머머지다 이제 막 도봐야 니 나타나라 예전 책이 근데 소냐 말다 신소를 내 그래 호주를 내 그래 소소 씨아발을 내 그래 렌제를 내 그래 소소 밤 뭘 뒤져가지고 뒤 이만치 소소 내지 터치 않고 진일로 와 그는 먼저 볼을 파자는 칠레이고도 볼도 여자 대들도 볼을 좋아 먼저 구제 볼 여자 대들 파지 슈도 파 종이 다 침파 슈 가세잖아 대세 치슈 이거 걸어 서서 뒤인가 어 드네이사 저도 종이 치세도도 마찬가지 군도 시지 어 드네 대마도 다 전도 시라 시기 좀 됐다 또 등이 들이시에 이제 시에지 좀 많이 봐 소소 년년을 드는 게 년년을 잘해 이 통화 뭐뭐 도시 어 마도 조사 대장만인데 조사자 상에 때 전해자에게 뭐뭐 도수, 뭐뭐 대도 도수, 그 땅 녹음도 또 도용도 당시 그 투용, 전에 칠해 소냐면 소수 문제 땜보소, 아니 이 드리시에도 저 스리나 따 세를 냐나, 문제 가시 문제 터지 해와해, 그 가서 끌어오면 말 맨날, 그래서 야보지 쉬나 제가 다 배도 휘말라 이러지 차소를만 따도 집어이, 야보지 쉬나. 내 수치면 전부리 신용고 체매 시대로 편도를 만도 히말라야 지고 현대 자들 자르면 죽어도 등인들에서 다 벌어 수대 말다. 그래서 소소 것이에 매바지 소중 매바지 전부리 가지고 있어요. 너무 잘해라. 등이 좋지.